আঁই গাড়ি এক্কান লইবার আগদি বাঁশখালী এক্কান মাহফিলত যাইদ্দে। সিএনজিত এইল্যা এলাইন্না দি বইস্যি দে, সিএনজির ফিছদির হাঁড়াত দেখিদ্দে, গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। গাড়ি চলে তেল দিয়ে, জল দিয়ে নয়, ভালোবাসা বাড়িতে, গাড়িতে নয়। আঁই এইল্যা গরি লই ড্রাইভাররে হইদ্দে, ইন কি লেইক্কোস দে? হদ্দে, হুজুর, আঁর ডাগদি দুইয়ান আইনে, এডে ফিছদি হাম চলের। বুইজ্জো? আঁর সাম্মদি দুইয়ান লুকিং গ্লাস, হায়া শরম নাই, কুত্তর ডইক্যা অই গেইয়ে গই দে। ঠিক না? বুইজ্জো? তোরা জোয়ান জোয়ান ফোয়ান গালত আইট্টা গেলা লইস না। এনে প্রেমিকারে গান হুনাইতে মনে গরিতে মোবাইল ফাটাই ফেলর। একটা গান শোনাও না। অইছে, গোঁডা দি ফেলা দুই ফুতে। হদুয়া লম্বর মোবাইল লেইক্যে হইতে পাইত্তাম ন। অনরার চিন্তা নাই। বস গেইয়ে গই। অনে ফুতাইনরে হইদ্দে, জোয়ান এগুনরে। ইতারা কি খিয়াল লাগে দেখো, দুগ্গ লইয়েরে দাইয়ুম দে। কি খিয়াল? তারা হদ্দে হুজুরে ওয়াজ গরি ফেলাই দি, বুঝি উগ্গা লইয়েরে দাই যাইয়ুম গই, হামিনো দূরর কথা, আক্তু উদ্দা মার্ডার গরিবন প্রয়োজন। এইল্যা আঁরা লাখারার ইন্দিও ভাই। আঁরা লাখারা, লাখারা চিনো না? লাখারার ইন্দি এক মাইয়াফোয়া উগ্গা আনিয়েরে ফোয়া উগ্গা 1 মাস অই গেইয়ে বারা ঘরত থাকের দে। মাইয়াফোয়া মাইয়াফোয়া সময় হতা ন না? হদ্দে তোর বর, তুই হত্তুন আইস্যস, অমুক জাগাত্তুন ইতে, অমুক জাগাত্তুন। হদ্দে আঁরা দুনোজন বিয়ে গরি আইস্যি দে। হদ্দে তোরারে আক্ত ফরাইয়্যে না, হদ্দে আক্ত কি? আক্ত কি? কামিন কি? হদ্দে উন তো ন জানি। তে 1 মাস অইতে গরিবো দে কি? হদ্দে ইয়ান জানি। হ্যাঁ, এগুনে হদ্দে ওয়াজ যারা যাইবে, ওকে সাহায্য ন ফাই। দে, দে, ইন্দিত্তুন দে, বুড়ারে দে। কি হইতাম আছিলাম? অনরা খাইতা ন, ইয়ান তো গালদি ন হ। ন, চাগুন খাইতাম ন। হুজুরর ওয়াজ হুনি, ইবা হদ্দে ফরান যাইবো দে না, জিনিস ইবা ল। উইতে আরো বিস্কুট উদ্দা খুঁজের দে। চা তো লইয়ে লইয়ে। বিস্কুট ন দে দিয়ে না, লাবার লোক খুঁজি লইল দিতে। তোরার জ্বালা আঁই হন ছাড়ি দি দিয়ে। এক সময় মেজ্জান অইলে, বিয়ে অইলে, মরদ ফোয়ার টেবিল বেশ থাইকতো, মাইয়াফোয়ার, মাইয়াফোয়া লইলে ন যাইতো। এহন মরদ ফোয়া যেদুয়া লাইবো, অইনে? ইতারা হদ্দে তুই যাবি, আঁই ন যাইয়ুম না? এক্কুয়ারে ল। উইতে ইজ্জত বাঁচাইবার লাই ল। হদ্দে শাড়ি এক্কান ল। ইতে হদ্দে শাড়ি কিনিবার টিঁয়া নাই। এক্কান নয়া আছে দে ইদ্দে কিনি দি ইয়ান ফিন। হদ্দে ইয়ানরে কিন্নম ইদ্দে তো বোরকা ন লই। উগ্গা বাছা বোরকা লই দো। নইলে তোর হুদ্দে খাইরাত জামা, কামিনর কথা তো খিয়াল আছে। উইতে হদ্দে আরে মুসিবত। ইতারে বিয়ার কথা কইতে আরেক বাজা বাজছে। আচ্ছা, শাড়ির বুঝ শাড়ি দিয়ে, ও ভাই, শাড়ি ফুরানা গান ফিন্দিবো কই ইদর গান। বোরকা লইতো গেইয়ে রে ভাই। এন লুয়া লইল দিবে, শাড়িত্তুন তিন ডবল দাম। ওই শাড়ি ইয়ান দেখাইতে ইত্যা ন দে। বোরকা ইবাতে দুয়া ডেকোরেশন গরি গিয়ে দে, আঁধারতে চোখ ফুটি যাইবো গই। কারণ শাড়ি দেখাই ন ফারের দে, কমপক্ষে বোরকা অইলেও দেখার। বোরকা ইবা তো দেখার দেখার রে ভাই। এক্কানা চেহারাগান ঘুরিলে আইলে মনে বুইজতো। অবাব ভাত খাইয়স, দূর গরি কেলাবত ভাত খা অইয়ে, দূর গরি বাড়িত আই যাবি দে না। না, ভাত খা অইয়ের। হদুয়া জুমাত্তুন মানুষ গেইয়ে। ইতারা জাগা ন ফার, চেয়ারত বই লইয়ে। ইতে কিরগে মরদ ফোয়ারে ডনডনাত দে। কিয়া তুই ভাত খাইয়স, তুই এডে কা ঘুরর, বাড়িত ন আই যাবি? এডে মুসল্লি বেগ্গুন খোয়াইছে না, কিছু খোয়াইছে নাই নিয়ে। ওরা, সলমান, হদ্দে কি? ইবা কার বউ? এ কার বউ ইয়ান ফুছার লদ্দে, হদ্দে ইবা সলমাইন্যার। অবাব ইতা কালা অইলে বেটা বউ সাইনের ফাইয়্যে। ইয়ান কইবার লাই। ইয়ান কইবার লাই আঁর বইনে ডনডনাত দে, এডে মরদ ফোয়ারে এডে। এ বাংলা কদ্দুর ফালার না, চেহারা ইয়ান লই। আর ইতারার এত এত রুজু। তোরা ন বুঝর কা, ন বুঝর কা? নুরুন্নবী যদি গায়েব জাইনতো, অহুদর যুদ্ধত কেনে দাঁত হারাইলো? কেন ওয়াজ গরি ফেলি যাও ভাই। ইন কি রসুলরে মহব্বত গইল্লো দে? ওবা, গলা বাইরকে বাসর বিখ্যাত, উত্তর বিলন মইন মাতের ফান। ওবা, তোঁয়ারা তো ন বুঝিলা, ইমাম হোসাইন যদি নুরুন্নবী যদি গায়েব জাইনতো, ইমাম হোসেন কারবালাত শহীদ অইবো দে ইয়ান আগে ভাগে হই কা ন গেল গই? ইয়ান কি প্রশংসা গইল্লো দে না? হতর বেয়াদব। হতর বেয়াদব চিন্তা গরো। বুলন না, বুলন না। খবরদার, হনোদিন মাজারত ন যাইবা। যেন মাজারে যেন তারা আঁতার কেউ বাঁশ গলাই দিয়ে ফিছদি। খবরদার, হনোদিন মাজারত ন যাইবা, মাজারত গরু মইন ন দিবা, মাজারত ন যাইবা, শিরিক ন গরিবা। এক বল বিরিয়ানি বাজ্জো এত্তে তারে আনি দিবা। ও ভাই, এত মজা কেনে গইল্লি? কি দিলাইন দে হইত ন ফারি। হদে উন তো ফতে আলী শাহর মাজারত্তুন দিয়ে দে। হদে অ বাপ, আজীবন মাজারর বিরোধিতা গইল্লাম, ভাত কেনে ফেডত গলাই ফেলাইলাম, বেশি গম অইন্যে, গরনত থাকিস। কিন্তু আঁই যিয়ান হই ইয়ান ভুল গরগি, শিকার যার না? ন যার হঅ না? ভাত গলাই ফেলাইয়্যে ভাই। এতন হই দে মাজারত ন যাইস, গরু ন দিস। ভাত হত্তুন আইস্যে ফুছারও ন গরে, গলাই দিয়ে দে আর ফুতে। মুসলমানর ফিতা ইব্রাহিম আলাইহিস সালামরে আগুনত ফেলাই দিল দে। এজিতে হঅ দে না 43? গলা লাল অই দে। একবার ইয়ে মারিতে 100 খান সোয়াব হঅর দে। গিরগিটি। ঠিক নে? কিন্তু হনো ইতের ফু মারি হনো এডে অন জ্বলের দে ন। কিন্তু বাজি গিয়ে দে উদি উদি যাই। খোনা ব্যাং, ইতে হঅর দে আঁই তো হনো মুতিয়েরে নিফাইত ফাইত্তাম ন, তবু শরিক অইয়্যে না। আইচ্ছা, হঅন নি? ইয়াল্লা ইবা এক্কানা গরি কির কি দে? ব্যাঙের মুতনিয়ে অন নিফিবো না? ব্যাঙের মুতনিয়ে অন নিফিলে তো আর ফায়ার ব্রিগেড ন লাইগতো। এন্ডে খোনায় খোনায় হঅগো কুনি ব্যাঙ ফাগলে হাম অই যাইতো গই। তইলে এ কুনি ব্যাঙ মারিলে কাফফারা, আর উইতরে মারিলে হোয়ান? আল্লায় কবুল গরক। তিয়াল্লাই টিকটিকি আরেক বেঈমান। ইতো মিছা কথা আইদ্দো বইলে এন্ডো টিকটিকি এখন। ইতর কথা ন হইয়র, ফিছদি আর ন মাতো। টিকটিকির বিশেষ নেই। মানুষ এগুনর বাইল বুঝতে আঁত্তু বেশি সময় ন লাগে ইনশাআল্লাহ। কারণ উন বেলতে বেলতে মোটামুটি এখানে আন্তাজ অই গিয়ে গই। অয়। তিয়াল্লাই বইয়ন, আলহামদুলিল্লাহ, বিরিয়ানি ভাত তো দেইলাম, খাইলাম দে, ভালা লাইগ্যে। এনে অনরারে সুসংবাদ দিদ্দে যেন, অনরা দূর পর্যন্ত অপেক্ষা গরো। তই আইয়েরে আদব গরি বইয়ো। খানা তো সুন্নিত্তে, ওয়াবিত্তে খানা আছে না? ন বুঝো। শেষ পর্যায়ে খানা তোয়াই ন ফাই, হডে লোডে লোডে বিরিয়ানি বেচে দে কুত্তা জরাই, এগুন মারের দে। এছাড়া তারার নসিবত এত বদনসিব। ন বুঝো? বউত গুরুত্বপূর্ণ উগ্গা টাইম, খলিফাতুর রসুল সিদ্দিকে আকবর রদিয়াল্লাহু তাআলা আনহু। আঁরার এসাক আনসারি হুজুর হতক্ষণ বয়ান দিয়ে, ইবা তো মহাসাগর। সিদ্দিক আকবর রদিয়াল্লাহু ইবা উগ্গা মহা, যার হনো কুল কিনারা নাই। ফালইয়ানজুর ইলা আবু বকর। আঁর নবীয়ে হদ্দে জান্নাতত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গা মানুষ তোঁয়ারাত্তে চাইতো মনে হইলে, আঁর সিদ্দিক আকবররে চঅ। বেহেস্তত্তুন ঘুরি আইস্যে দে এইল্লা উগ্গা মানুষ চাইতো মনে হইলে, ফালইয়ানজুর ইলা আবু বকর। আঁর আবু বক্কররে চঅ। বড় গরি হঅ না। বাড়ি ঘরে যারা অজিল অইয়্যো, তরাতরি আইয়ো, আঁর ভাবি অলত্তুন এজাজত লঅ। কারণ হামিন বাড়াই দিয়ো, সহজে ন ছাড়ত্তো। আইয়ো। তারাত্তুন এজাজত লইয়েরে আইয়ন গই। তইলে খলিফাতুর রসুল সিদ্দিক আকবর রদিয়াল্লাহু আনহু, ইবার নামর উছিলায় আত তুলিলেও দোয়া কবুল। বলর ফাল্লা। হ্যাঁ। সাহাবি অলরে মহব্বত গরিবো দে একমাত্র সুন্নি অলে। অলি আল্লাহরে মহব্বত গরিবো দে একমাত্র। বাতেলর প্রতিষ্ঠাতা আবুল আলা মওদুদী, ইবা হদ্দে সাহাবায়ে কেরাম সত্যর মাপকাঠি ন। বড় গরি হঅ না। যিবা এই দল ইবা প্রতিষ্ঠাতা গরি গিয়ে, ইতার ফোয়া হদ্দে, আঁর বাফে হই গিয়ে দে দল ইবা আঁরা ন গইত্তাম। মানে মানুষ বিষত্তুন যেইল্লা দূরে থাকে, শরাব মদত্তুন যেইল্লা দূরে থাকে, আঁর বাফে আঁরা ফোয়াছারে এইল্লা দূরে রাইক্কে দল ইবাত্তুন। তইলে ইতে হইল্লা সেজ্জারগুয়া আছিল চিন্তা গরো। ইতে আঁরারে বাজাই দি, ইতে ফোয়াছা বেগ্গুন আলেক গরি দিয়ে। হদে ইতারারে হাবাইয়েরে নাচার দিয়ো, ফুত তোরা দূরে থাক। হনো ভুল অর না? হ্যাঁ। আইজো তো চেয়ারত ন বইয়ে, ইয়ার আগত্তুন শুরু গরি দিয়ে, হদে আঁর হতায় সূর্য থিয়ে থাকে তো। হা হা। ও বাউল আবুল সরকাররে আল্লার লগে বিয়াদবি গরি কিন্তু মামলা এক্কান দি ফেলাইয়স, ইতাল্লাই সূর্য থিয়ে থাকে বিলে হদ্দে, ইতাল্লাই মামলা এক্কান ন দিলি অইবো। আর আরুগ্গো কুষ্টিয়ার আমির হামজা, ইবা হদ্দে 18 কোটি মানুষ ভোট দিলে নমাজর সোয়াব অই যাইবো গই। তো নমাজ জিন্দেগিত যে ন ফরে, হদ্দে ভোট উগ্গা মাইল্লে তো কাম ক্লিয়ার। হত্ত সেজ্জারগুয়া তুই চিন্তা গরো। তো মামলা এক্কান ইতারে দঅন দরকার ন আছিল? ইতারা ফাতলা, আঁর হতা গোস্সা অর ফাল্লা। হ্যাঁ। এত্তর উগ্গা ইসলামিক স্কলার, রসুলে পাকরে যে হই ফেলিল যে কাউ বয়, গরু চরাইন্যে। কে মামলা এক্কান ইতারে দঅন দরকার ন আছিল? আর উগ্গা লাম্বা দাড়ি, নরম শতান, ঢাকাত থাকে। আস-সুন্নাহ ফাউন্ডেশনর এর উগ্গা ডাকাইত। তইলে বিষয় অইল দে, ইতে যে হই ফেলিল দে 40 বছর আগে নবী নবী ন আছিল। মামলা এক্কান ইতারে দঅন ন আছিল? ইতারে লেডা ফাইস দে মামলা, ও, বাজান বইয়ো ইন্দি, এন্ডে সামদি বইয়ো, দূরে ন যাইয়ো, এক্কান ফাঁক দঅ না। মুরব্বিরে জাগা দঅন, সুন্নত। আল্লাহ বেগ্গুনরে কবুল গরক, আমিন হঅ। আমিন। অনরার ওয়াজ যেগুন দির এগুন অইলদে ইমানের ওষুধ। ইমানের ওষুধ। এডে মিডাল আলসি হতা হইবার টাইম নাই। এডে হনে কি হইবো এগুন চাইবার টাইম নাই। আঁরা ঘরত্তুন বাইর অইতে কলমা ফরি বাইর অই যাইগই। মরি গেলে আঁরারে শহীদ হইবো দে। বড় গরি হন সুবহানাল্লাহ। এইল্লা আঁরা হউগ্গা হুজুর আছি দে, বেশি নাই। আরগুন আছে দে দড়ি মাছ নাচুই ফানি। আরগুন আছে দে দড়ি মাছ নাচুই ফানি। আঁরাত্তে হাম ইবা নাই। আঁরাত্তে মনে গরিবো দে ইমাম শেরে বাংলা রহমতুল্লাহ আলাইর নুরানি ফোকাস ইয়ান আঁরাত্তে ফরিগিয়ে মনে গরো। মদিনার রসুলর খুশবু ইয়ান ফরিগিয়ে মনে গরো। আইয়ুন বাজান, আঁর ডাকত আইয়ুন। আল্লাহ আঁরারে কবুল গরক, আমিন হন। আরো বড় গরি, কারণ দরুদ শরীফ ফরো আগে মদিনার লগে কানেকশন অয়। সালাতুন ইয়া ইসলামের প্রথম খলিফা সিদ্দিকে আকবর, বলো ইসলামের প্রথম খলিফা। আপদে বিপদে ছিলেন, বলো আপদে বিপদে ছিলেন। আরে মক্কায় মদিনাতে সিদ্দিকে আকবর, বলো মক্কায় মদিনাতে। গারে সুরে যিনি ছিলেন, নবীর পাশে শুয়ে আছেন, ইসলামের প্রথম খলিফা। সালাতুন ইয়া। গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। আজ মুঝ পে ভি নজরে করম হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হ্যায়। আসসালাম। বহক খাজায়ে ওসমান হারুনি, মদদ কুনিয়া মুঈনুদ্দিন ওয়া চিশতি। আসসালাম। বহক খাজা আব্দুর রহমান চৌরবি, মদদ কুনিয়া সৈয়দ আহমদ চিরকুটিয়া সালাম আই। বহক্কে খাজা আবু সালেহ লাহুরি, মদদ কুন ইয়া গৌসুল আজম ভান্ডারি, আসসালাম আই। বহক্কে খাজা আব্দুল হামিদ বুগদাদি, মদদ কুন ইয়া শেরে বাংলা কাদেরি, আসসালাম আই। আলহামদুলিল্লাহ। ওই বইয়ুন। মানুষর চিন্তা গরা ফইত্তো ন। মাহফিলে আলহামদুলিল্লাহ, হনো মাহফিল হম নঅর। ফেরেস্তা দি অইলে ফিল আপ অইবো। কেউ আর ন মাইত্তুন। আঁর ভাই মোতায়ের ফাল্লা ইবা। ইবা আঁরে, আঁরাত্তে ডায়াবেটিস তো, তই ওয়াজ শুরু গইত্তে আইন্তু, আঁরাত্তে ফেশাব ধরি যাই ঘন ঘন। ইবা এক ঝামেলা হাম। ইয়াল্লাই শহরলে আইস্যি, হুজুর গইত্তো আছিল, গইত্তো এক ভালা অইতো। ভাত হাই মাত্র হদে, "চলো।" ইবার হতা ইল্লে তো। চলো হইয়েরে আঁরে সালাদ দিয়েরে আবার ইন্ডিয়া আবার দে বোয়ার দিয়ে। তুই ন বুঝো, গাড়ি বইতে আইলো এনে ফাম যাই গই। ফাম। গাড়ি বইতে আইলো এনে ফাম যাই গই, বেশি দিন ইবার রানিংত লাগা ফরে। যাক, আল্লাহর রহমত, অনরারে দেখি ভালা লাইগ্যে, মা বইন অলরে আল্লায় কবুল গরক, আমিন হঅ। বড় গরি হঅ না, আরো বড় গরি হঅ। নুরুন নবীরে, আঁর দয়াল নবীরে, মায়ার নবীরে চিন্নে দে সাহাবায়ে কেরাম। রসুল পাকরে চিন্নে দে সিদ্দিকে আকবর রাদিয়াল্লাহু। রসুল পাকরে চিনার মতো চিন্নে দে ইবা খোলাফায়ে রাশেদিন অলে। রসুল পাকরে চিনার মতো চিন্নে দে ইবা সাহাবায়ে কেরাম অলে। ঠিক নে? বড় গরি হঅ। আঁরা মা বাফরে কদম বুচি গরি নে? ঈদ ফরব আইলে, হনো মিক্কা গেলে। গরে না? ওস্তাদ অলরে, গুরু অলরে, শিক্ষক অলরে কদম বুচি। বে সুন্নতে সাহাবা। সাহাবায়ে কেরাম আঁর নুরুন নবীরে কদম বুচি গইত্তো দে ন, কদম মোবারক চুমা দিতো। আঁর নবীয়ে হদে মা বাফর কদমত চুমা দঅ। মা বাফর কদমত, বড় গরি হঅ না। নয়া নয়া ফতোয়া বার অই গিয়ে গই, মৌলবি হদুয়া রেডিমেড বার অই। চুমা দিয়া যাবে না, কদমবুসি করা যাবে না। কিয়া? হদে শিরিক। হদে কিয়া? হদে we তইজ দেই। We তইজ দিয়েল্লে কি অইয়ে? শিরিক অইয়ে। তো we তইলে যদি শিরিক অয়, বোয়ালখালী জালালইক্কে দিতে চিতত না? বুঝছো? তো বাত এগুন শিরিকের ন, তে ফুতা হার কেনে? বুঝছো? আল্লায় বুঝিবার তৌফিক দঅক। মাজারত গরু মইষ নিলে হদে বেদাত, হারাম। মাজারত্তুন যে মুর্শিদপুর দরবার শরীফত্তুন যে গরু চুরি গরি লইয়া আইলে ইবা হালাল কেন অই গেল গই? মাজারত গরু মইষ নিলে হইল দে কি? তো মাজারত্তুন যে গরু মইষ চুরি গরি লইয়া আইলে? আঁই বুঝি রে গাইল দিয়া শুরু গরিবো এক্কেবারে। না, মহব্বতে। তইলে হত জিনিস চিন্তা গরন। শুয়রর গোস্ত ফইয্যন্ত হাই ফেলার আঁর ফুতাইনে, আঁরারে হদে বেদাত। এবার আর দুর্গা পূজা ন আইলে হইত ন ফাইত্তাম হদুয়া ধর্ম বিয়ারি আঁরার দেশত আছে। এই যে হন নি? ঠিক নে? বেগ্গুন হুজুর, ওস্তাদুল উলামা, এডে উগ্গুয়া টেসকা মেসকা হুজুর নাই। বেগ্গুন হুজুর। দল অইলদে 73গো, আঁর নুরুন নবী হই গিয়ে, দল অইবো দে হবুয়ো? এডের উগ্গুয়া 72গো অইলদে কুল্লুহুম ফিন্নার, জাহান্নামি। উগ্গুয়া দল থাইবো দে জান্নাতি, মা আনা আলাইহি ওয়া আসহাবি, আঁর নবী হদ্দে আঁই এবং আঁর সাহাবায়ে কেরাম আওলাদে রসুলর দলর মইধ্যে যে থাইবো, সলিহিনর দলর মইধ্যে যে থাইবো, ইবার নাম অইলদে আহলে সুন্নত ওয়াল জামাত। আর গুন বেগ্গুন জাহান্নামি, ধর্ম বিয়ারি। চেয়ার ন ফাইবার আগদি যদি এই অবস্থা অয়, এন্দু ফারা যাইয়েরে হদে ভাই, আঁর ধর্মও গছিল, ইমানও গছিল, চেয়ারগান আঁরে দে। ভুল কইলাম না? হদে হুজুর কেন অইয়ে দে? রোজা আর ফুজো এক অইয়ে দে না? রোজা মানি এবাদত, ফুজা মানি শিরিক। তো শিরিকর লগে যেত্তে এবাদতরে মিয়াই ফেলাইয়ে, ইমান গেইয়ে গই। ইমান? এরলাগি মুসাফাতি কথা, উন যেতে কইতো ন। ইমান গেইয়ে গই। দাড়ি, টুপি, ফাগড়ি লাগাই আজীবন সুন্নি অলরে মাজার ফুজারি কইয়ে। শেষ পর্যায়ে আল্লায় তারারে মন্দির ফুজা গইত্তে মতার আগে আঁরারে দেখাইয়ে। আঁরার হনো সুন্নি আলেমে যাইয়েরে গীতা পাঠ গইর্গে না? উন্না মাতর কা? এগুনে ট্যাবলেট খাই ফেলাই দিলে বউত মানুষ এডেও আছে তো। ভাতর উছিলা অইলে বইস্যে দেরি। এক্কা কও না। হক কথা আন কও না, হনে মিছা কথা কই দে না? আঁরার হনো সুন্নি আশেকে রসুল আলেম যাইয়েরে মূর্তি ফুজাত ফইরগে না? গীতা ফইরগে না? হ ভাই, বনে কদ্দে আঁই বছর খাবারি গীতা ইবা ফরা ফরেদ্দে দুর্গা ফুজা আইলে এক সাপ্তা আগে ধরি দেই, এই ফুতে তো 3 মাস আগে ধরি ফেলাইয়ে। আঁই ধরি দে এক সাপ্তা আগে গীতা ইবা। ইয়ো ফুজাল্লাই কিছু মাইনষে টিঁয়া ফুইসা দিবা হিসাবে। কিন্তু এই ফুতে তো দেই দে বড় স্বার্থ লইয়েরে গর লইয়ে। আঁর ফুজা তো তেকাই ফেলাইয়ে। এখন আঁর উফায় কি? মলইর হাম যদি বনে লই ফেলা, তো মলই ইবা লোড লইত ফারিবো না? তো বনর হাম যদি মলই লই ফেলা, ইতে এন্দু ফারাত তো দাইরে যাগো ফরিবো। কইবো দে ইতারে গছাই দে গই, আঁই আর ফাইত্তাম ন। বুলন না হনো? উন লসর ভিতর আসল। কত জাহাঙ্গীর হুজুর আঁসাই গরের। কি ডিস্টার্ব গরের? এই মিডিয়ার ভাই অল, ইয়ান ফজরত খিয়াল গরিবি, এই ফুতরে তুয়াই লবি। ফোয়া উগ্গুয়া মলই, দাড়ি টাড়ি আছে, চেহারা এক্কানা সুন্দর মিক্কে, চাইর কল্লি টুপি উগ্গুয়া দিয়ে। মাইজভান্ডার ভাঙি ফেলিবেল্লাই। ফেসবুকত দেদ্দে ফত্তিদিন। মাইজভান্ডার ভেঙে একটা বড় মাদ্রাসা করা হবে। এডে ফোয়া হাম চালাইবেল্লাই। হনো ভুল গরির নে? হনো মিছা কথা কইদ্দে না? মলই উগ্গুয়া, ইতে ফত্তিদিন ফেসবুকত দেদ্দে, ইতার ফুটেজ ইয়ান হালিয়া টানিবি। ইতারে আঁই কই দির। ইতে ফত্তিদিন ফেসবুকত দেদ্দে, মাইজভান্ডারকে ভেঙে ফেলা হবে, এটা শিরিকের আড্ডাখানা, এখানে একটা বড় মাদ্রাসা দেয়া হবে। আঁর তেলা দে ইতে ফোয়া ফাইয়ে দে বউত দিন অইয়ে। আঁরার সুন্নি হদুয়াতে ন বুঝে, হদে ওয়াবি মাদ্রাসার ফরা খরা বেশি। খরা কইয়েরে এডে গলাই দেন নি, হদে এব্বারে খরা। এডে খরা দে না ভাই, ফোয়া ইবা খরা কইতো মাদ্রাসাত গলাই দিয়ে, ফোয়া ইবা চারা চুরা ভাঙি তারফরে বাড়িত ফাটাইবো। এ খরাত গলাই দে, ফুল গরাত আছিল দে ইতে। ইতারাত্তে ফাতলে গোস্সা লার দেরি। উন টাইম অইলে বুঝিবি। এখন ওয়াবি গোস্সা অইবার আগে তুঁই গোস্সা অই যাদ্দে, বেহায়ালা গরি ফেলাইয়ো দে। দুঃখ আইল দে এডে। আর হনো কিছু ন। উইতে গোস্সা অইবার আগে আঁরার গুন গোস্সা অই যাদ্দে, লাইন এক্কান গরি ফেলাইয়ো দে। হদে হুজুর আঁর মিক্কে চাই কদ্দে বালা, তোঁয়ারা আরাম ন চিনি আঁই। ইতে মনে গরিগে দে, ইয়ান নর্থ বেঙ্গল বুলি। চট্টগ্রাম ইয়ান অইলদে মদিনাতুল আউলিয়া। অলি আল্লাহর শহর, মদিনাতুল। অইন্য ডিস্ট্রিক্টত জাহান্নামি অইলদে 80 জন, দরবারি অইলদে 20 জন। ইয়াল্লাই মাজার ভাঙিবার সুযোগ ফাইয়্যে। ইতে আইজো ভান্ডারির ফঅল এগুন চোগে ন দেখে। ভান্ডারির আশেক এগুন আইজো চোগে ন দেখে। ভান্ডারির আশেক এগুন এক্কা হতান বেকামিক্কা দেরি, এইল্লা ডরি মরি, অ মলই। তুই মাইজভান্ডার ভাঙতে কদ্দে তোরে কইদ্দে, এইল্লা তোরে এইল্লা ডরি, ভান্ডারির ফাগল অলে ডরি, বডি কডি লই যিন্দিত্তুন আইস্যো সিন্দি সাপ্লাই দি ফেলিবো। হনো ভুল অর না হনো? ইয়ান ইতারে ওষুধ দিলাম দে, ফজরে খাই যেন শান্তি ফায়। হবে জাহাঙ্গীর হুজুর অদে জিনিস আঁরে দিয়ে। কবরস্থানত দিতো ন, ডাইরেক্ট জাগাত দি ফেলিবো হদ্দে। তুই ভান্ডারর উজু যে ব্যক্তি চোখ দিবো, ভান্ডারর উজু যে ব্যক্তি খারাপ নজরে চাইবো, ইতে ওর চোখ দুনোটা খুলে মার্বেল খেলা হবে। ঠিক না? সেকেলে গৌসুল আজম। ওসিয়ুর রহমান আল ফারুকী রহমতুল্লাহ আলাইহি, শেখেলে গাউসুল আজম। ঠিক নে? হনো ভুল অর ফাল্লা? হা হা। হারবাঙ্গিরি রহমতুল্লাহ আলাইহি। উন জগতরে সাধনা গরিয়েরে হামে উন গরি গিয়ে দে। আমিরুদ্দিন কালাসোনা। ইবা আঁডিয়েরে ফিচ্ছে আই গিয়ে, হদ্দে হদুয়া লাইন ইবা খেলাইয়ে। আমিরুদ্দিন কালাসোনা, ইবার হদিন তাইলে হযরত কেবলারও ফইট্টা জবিনত লই আইস্তু। ভুল অর ফাল্লা? در پہ بلا لو امیرالزمان، پردہ اٹھا دو امیرالزمان، جلوہ دکھا دو، ارے جلوہ دکھا دو صاحب سلطان، حبیب رحمان، میرے بابا جان، صاحب سلطان۔ আল্লাহ বুঝিবার তৌফিক দঅ। মাঝে মাঝে অলি আল্লাহর নাম লইদ্দে ন, ফোকাস লইদ্দে। আল্লামা জালালউদ্দিন রুমি, জালালউদ্দিন রহমতুল্লাহ আলাইহি। উন তো জগতত মারফতত ডুব মারি গিয়ে দে, হইবার হতা ন। ইবা হদ্দে, আঁই জালালউদ্দিন রুমি যুদি ফারাইল্লা মরি গেইয়ি গই দে, উন উগ্গুয়া উগ্গুয়া নাম এনে এনে লই, এগুন লুবি এগুন উডিয়েরে বাড়িত খেলা হাইবো। আঁই জালালউদ্দিন রুমি যুদি মুর্দা অলর রুহ এগুনর নাম লইলে হতা হই, এগুন আর কবরস্থানত থাইকতো ন। কি অই যাইবো দে? উডি যাইবো গই দে, বড় গরি হন। এইল্লা উডি গেইয়ে দে প্রমাণ আছে। আরেকবার হইলাম অনরারে। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুরে একজনে হানার দাওয়াত দিয়ে, হইলাম দে। এডে হানার দাওয়াত দিয়ে দে, এডে ভাত, গোস্ত, ডিম, মাছ, বিভিন্ন ফদের তরকারি ন দিয়ে না? তো গাউসে পাকে হদ্দে, বেলায়ত চিনস না? নুরুন্নবীত্তুন যিয়ান দেখাইয়ে ইয়ান অইলদে নবুয়ত। ইয়ানরে হদ্দে মোজেজা। ঠিক নে? আর অলি আল্লাহ অলত্তুন যিয়ান শুরু অয় ইয়ান বেলায়ত, ইয়ান কেরামত। বড় গরি হন সুবহানাল্লাহ। গাউসে পাক রাদিয়াল্লাহু ইবারে মুরিদরে হদ্দে, বেলায়ত চিনস না? হদ্দে, অ বাজান, আঁই অনর মুরিদ ন না? হদ্দে, আঁর যেদুয়া মুরিদ উন বেগ্গুন আল্লাহর অলি। হদ্দে, আল্লাহর অলি অইলে তইলে উনসো না তো। হদ্দে, কি? হদ্দে, দাওয়াত দিয়স না আঁরে? হদ্দে, অয়। আর কিয়রে দিয়স না? হদ্দে, আরো কিছু অনর ভক্তবিন্দুরে দিই। তে হানা ফিনা তো বউত ফাগাইয়স। আঁর বাজানও বড় মহব্বত গরি খাবাইয়ে মতারে। তে এডে গোস্ত, মাছ, ডিম, বিভিন্ন ফদের তরকারি ন দিয়ে না? গাউসে পাকে হান নাই, ইবা তো হানা নাই। ইবা শুকনা দুয়া রুটি খাইতো হদ্দে। খাইয়েরে ইবা হদ্দে বেশ হানা খাইলে পেশাব ফায়খানা বাড়ি যায়গই। হদ্দে যেই সময়গান ফায়খানাত খাড়াইয়ুম, এই সময়গান আঁই এবাদতর মইধ্যে খাড়াইয়ুম। এক্কান বড় গরি হঅ না। তইলে আইয়ুন। ডিম, এত তো ফার্ম ন আছিল, দেশি কুরুয়ারি। হঅ না? ইয়া তো ফার্ম। হদ্দে ইবা ডিম না রে উডো, হদ্দে অয়। এইল্লা আর সিদ্ধ গরি গরি না, হদ্দে হরিয়াত আরো আছে তো, মেহমানল্লাই রাক্কি দে। গাউসে পাক হদ্দে, বেলায়ত বুঝস না? হদ্দে ন বুঝি। হদ্দে এই ডিম্মা যুদি তুই সিদ্ধ ন গইত্তি, ইবা বাইচ্চা অইতো। ইবা আবার মা অইতো, ইবা আবার ডিম দিতো, ইবা ছা অইতো। গাউসে পাকে এন ইবারে বুঝার দে, ইন্দি বাইচ্চা ইবা লামি গেইয়ে গই। বেলায়ত বুঝাইদ্দে। ইবা হদ্দে জবানে গাউসে পাকে, ইবা ডিম সিদ্ধ ডিম, কুরা ছা অইয়েরে লাইম্মে গই। অ বাজান, বন্ধ গরন না, ডিম তো সিদ্ধ অই গেইয়ে গই। ইবা ফুল তো কুরা ছা অই গেইয়ে গই, লামি গেইয়ে গই। গাউসে পাক হদ্দে, বেলায়ত হদ্দে ইয়ান ন আইজো, তোর হরাইয়ত হনো ডিম আর আছে না? হদ্দে আছে, হদ্দে এগুনর খবর লসো না। বড় গরি হঅ। যাই দেখে দে উগ্গুয়া হরাইয়াত নাই, বেগ্গুন বারে খেলা গরো ভাই। ইয়ানরে হদ্দে বেলায়ত। উন ওয়াবি অলে বুঝিবো না? অইছে হন নি? উন ফির হডে, উন ফেটওয়ালা আছে দে। অইছে? ফির নাই তো। কি আছে দে? ফেটওয়ালা আছে দে। আঁর ফুতাইন বেদাত হদ্দে না। এহন ভাতর দাওয়াত দঅ না। ফুরা এক্সাম ভাতে তারে কভার দিতে ইতে ন। তুঁই চাইতে আইবো, ইতে হনত আইবো দে। এক ছেডাক ফানি ফইয্যন্ত গলাইতো ন। ফুরা ভাত সামালিয়েরে তারফরে হদ্দে ফানি ফইয্যন্ত প্রয়োজনে মাদ্রাসাত্তুন খাইয়ুম দে। এডেত্তুন ভাত সামাইল্লে ফানি খাদ্দে হডে যায়? মাদ্রাসাত। আঁর ফুতাইনর ফেডর আঁতুড়ি বার গইল্লে ধুলাই অইবো। আঁরাত্তুন খাই। সুন্নি অলর বেদাত, হানা বেদাত, ওরস বেদাত, আতিয়া বেদাত, মিলাদ। হত্তর আঁরা বিয়াক্কল লড়ো। আঁডে বাজারত্তুন দোয়ানদার অলত্তুন টিঁয়া তুলদ্দে না, সুন্নি ওয়াবি বাছি বাছি তুলর না? এডে ফাইকারি বিয়াগ্গুনত্তুন লদ্দে না? তে এগুন বেদাত না? কিছু হঅন নি? ইতা তো ভুলর ফাল্লা। এডে শুধু ওয়াবি চাই লদ্দে না, সুন্নি চাই লর বাজারত? ফাইকারি তুলদ্দে না? উন তো মাগনর বংশ। আইয়ন। ইয়াল্লাই আয়ামে জাহেলিয়া যুগত এইল্লা ঘটনা ন ঘটে। যে ঘটনা এই এক বছরর মইধ্যে ঘটি গেইয়ে গই। নুরাল ফাগলারে হবরত্তুন তুলি জ্বালাই ফেলাইয়ে দে ন না? নুরাল ফাগলা বেশ হাজার গুয়ারি। এসো। কবরত যেত্তে দি ফেলাইয়ে, ফাইসালা কার? ইয়ানরে হদ্দে দুনিয়া, কবররে হদ্দে আলমে বারজাখ। বে জগৎ আর উগ্গুয়া। ফাইসালা কার? উন ন মাতর কা? কবরত্তুন তুলিয়েরে, এইল্লা দাড়ি টুপিওয়ালা মলই অল, এইল্লা মানুষরে যে জ্বালাই ফেলালি। উন বিয়াস্তি নে জাহান্নামি? ফিছতগুন ন মাতে। সার্টিফিকেট নসিব খারাপ পাল্লা। তোঁয়ার তো ইন্দি বইয়ো নাছিলে, চেয়ার লইয়া ভাই। আই, তুঁই ইন্দি বইয়ো। তারফর আঁই দুই একর হতা হইত থাইক্কুম। চেয়ার এক্কান লও, প্রয়োজনে। আই। সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা অসীম, আলহামদু। সালাতুন ইয়া। আল্লাহ আঁরারে আশেক রসুল হিসাবে কবুল গরক। বড় গরি হঅ না। প্রথম হিজরত গরি দিন আঁর বাজানে বুঝাইয়ে সিদ্দিক আকবর সম্বন্ধে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু প্রথমবার মক্কাত্তুন মদিনা হিজরত গরেদ্দে 14 দিন লাইগ্যে। প্রথমবার। এহন অনে উন্নত অইয়ে, অনরা উমরাত যাইতে লাইগ্যো, রাস্তাঘাট খুব ক্লিয়ার, নগর ফিডের মতো। এত্ত হইল্লা আছিল এবেলা ভাবো গইনে। 1500 বছর আগে রাস্তাঘাট কেন আছিল? আছিল নে? ন আছিল। ইয়া সাফা মারুয়াত্তু নিজাবো দুঁরিদ্দে না। এবেলা মা হাজারা হইল্লা গরি দুঁরগে। এত্ত এইল্লা আছিল নে? ইয়াতে এসি চলের, ফাঙ্কা চলের, এত সাইনত চলেদ্দে তো অরান অই যার গই। এটা হন না। তইলে ইতারা দুঁরানি ইয়ান আল্লাত্তে গম লাইগ্যে দে স্মৃতি হিসাবে লাই দিয়ে দে, এবাদত হিসাবে। বড় গরি হঅ না। আঁর নবীয়ে বড় এক্কান ফরীক্ষা দিয়ে উম্মত অলরে। হজর টাইমর মইধ্যে মদিনা ইয়ান রোকনত ন রাখে। কাবা শরীফত তোয়াফ গরন, শতানরে ফাত্তা মারন, আরফাতর ময়দানত গোডা দিন থাকন, 3 দিন অইতে মিনাত থাকন, জামারাতরে ফাত্তর মারন, কোরবানি গরন, দম দন, এগুন বেগ্গুন হামত রাখি দিয়ে, কিন্তু মদিনা ইয়ান হজর রুকুনত রসুলে পাক ন রাখে। কিয়া? ইয়ান উম্মতরে ফরীক্ষা গরি দে। আঁই নবীর উদ্দি তারার মায়া হদ্দুর আছে। শুধু ফরীক্ষা গরিবার লাই। ঠিক নিয়ে? কাবা শরীফত ঘুরাইয়ে দে এগুন বেগ্গুন হাম। হাজ হঅ না, হাম। শতানরে ফাত্তর মারন ইয়ান এক্কান। 3 দিন অইতে মিনাত থাকন ইয়ান এক্কান। গোডা দিন আরফাতর ময়দানত বই থাকন ইয়ান এক্কান হাম। এগুন বেক হাম গরাইয়ে দে, কবুল গরিবো দে মদিনার রসুলে। আঁর নবীয়ে হদ্দে, যে ব্যক্তি মক্কা শরীফত আই মদিনা ন আইয়ে, ইতে আঁই নবীর উদ্দি জুলুম গরিগিয়ে। আর যুদি কেউ ছেঁচড়াই টেঁচড়াই হষ্ট গরি আঁই রসুলে পাকর রওজা মোবারক ফইজ্জন্ত আই যাইত ফারগি, মান জারা কবরি ওয়াজাবাত লাহু শাফাআতি। যে হষ্ট বিষ্ট গরি আঁই রসুলর রওজা ফইজ্জন্ত আই যাইত ফারগি, জিয়ারতত থিয়াই গিয়ে গই, ইতাল্লাই সুফারিশ গরন না আঁই নবীর উদ্দি ওয়াজিব অই গিয়ে গই। ইয়া হজত যাই, উমরাত যাই চাইয়ো, এত্ত এত্তর ফেট লইয়েরে মক্কাত গরাদ্দে, মদিনা ন যাদ্দে, হদ্দে ইয়ান মাজার। ইয়ান কি হদ্দে? মাজার, রসুলর রওজা ইয়ান মাজার দে, ন যাদ্দে। গুম বিজ দি ফেলাই দে। কিয়া? ওয়াবি অলর বড় ঠাকুর যিবা আছিল, আচ্ছা, হন নি? ওয়াবি অলর বড় যিবা ঠাকুর আছিল আব্দুল ওয়াহাব, ইতে ন মাতর কা? ইবা ওয়াবি অলর ঠাকুর। ঠৌরর হতা ছাড়া লড়িত ফারের না? এই আব্দুল ওয়াহাব নজদি এই ঠৌরে আরবের শাসন যেত্তে ফাইয়্যে ভাই, জান্নাতুল বকিত সর্বপ্রথম মা খদিজাতুল কুবরা রাদিয়াল্লাহু আনহার মাজার ভাঙাই দিল। গম্বুজওয়ালা মাজার। মা ফাতেমা রাদিয়াল্লাহু তাআলা আনহার গম্বুজওয়ালা মাজার ভাঙাই দিল জান্নাতুল বকিত্তুন। হযরত ওসমান রাদিয়াল্লাহুর মাজার ভাঙাই দিল। হযরত ইমাম হাসান রাদিয়াল্লাহুর মাজার ভাঙাই দিল, গম্বুজওয়ালা মাজার। 16উয়া মাজার আছিল জান্নাতুল বকির মইধ্যে। এগুন বেগ্গুন ভাঙি দিয়ে। ভাঙতে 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 যাই, মদিনাবাসী চাইল অইয়্যে, প্রভাব বেশি দে, জোর যার। মদিনাবাসী হদ্দে রে, ইতে যে হারে ভাঙা শুরু গরিগিয়ে গোডা কেডার বাহিনী লই, ইতে তো আঁর রসুলর রওজা ফইয্যন্ত যাইবো গই। মদিনাবাসী একত্রিত অই গেল গই। একত্রিত অইতে অইতে ইতে আঁর রসুলর রওজা ফইয্যন্ত গেইয়ে গই। যাইয়েরে আঁর রসুলর এক কোনা ভাঙি ফেলাইয়্যে। মদিনাবাসী ডাক দিল, "এই আব্দুল ওয়াহাব নাজদি, আর একবার যুদি তুই এডে আত দিয়স দে অয়, তোরে আটা গরি ফেলাইয়্যুম।" মদিনার মানুষ যেত্তে বেগ্গুন ঝাপটাই লাইম্যে, ইতে আর আত দিত ফারের না? এদ্দুরত থাইম্যে। থাইম্যে দে তো তোঁরা ন থামে। ইতে থাইম্যে দে কিন্তু তোঁরা গালদি হদ্দে, তোরা তো আঁরারে থামাই ফেলাইয়্যোস। তোরা তো আঁরারে থামাই ফেলাইয়্যোস মোহাম্মদের গম্বুজ ভাঙাত্তুন, রওজা ভাঙনত্তুন। আঁই হইদ্দে আব্দুল ওয়াহাব নজদি, ওয়াবি অলর ঠাকুর। মোহাম্মদের শক্তিত্তুন আঁর লাডির দাম, লাডির পাওয়ার বেশি। আইজো আঁরার বউত মিডিয়া সুন্নি অলে ইতারার ফিছে ফিছে দুঁরে দে, ইতারারে ভালা হঅ দে, এরকম আঁরার ভিতরে মির্জাফর হদুয়া আছে। আঁরার দুঃখ অইল দে এডে। আইজো হদ্দে ইতারা ভালা, ইতারা ভালা অবুক, একবার যুদি এই দেশ শাসন গরিত ফারে, বেগ্গুনরে লাইন মজিম হঅত তুলি হাম গরিবো। ইতারা বুঝের ভালা হইয়্যুম বুলি। আইজো অফুন ন বুঝস দে, এগুন চেয়ারত ন যা দে এই অবস্থা গরের। উন 1971 সালত হার ঘরত সুন্দর সুন্দর মাইয়াফোয়া আছে, দেখাই দিল দে মানুষ এগুনেরই। অইছে হন নি? আল্লায় বুঝিবার তৌফিক দঅক। হক। আল্লার হাছে ফরিয়াদ গরির আঁরা, আজিয়ো গর্গি জুমাত। এন উগ্গুয়া প্রতিনিধি আল্লায় আঁরারে আনি দঅক, যার দ্বারা মসজিদ রক্ষা অইবো, খানকা রক্ষা অইবো, মাজার রক্ষা অইবো, ইসলাম রক্ষা অইবো, অলি আল্লার দরবার রক্ষা অইবো। এরকম একজন প্রতিনিধি এ দেশত বাংলার জমিনত আনি দঅক। আঁরা দোয়া দূর গরি থাইক্কুম দে। ঠিক না? বড় গরি হঅ না। ভাই অল, মুরব্বি অল। স্লোগানও সুন্দর অই গিয়ে গই ভাই। হরে কৃষ্ণ হরে রাম। হরে কৃষ্ণ। ফাল্লাত উডি নাচি নাম। হরে কৃষ্ণ। আগে এঁডে উডিয়েরে, তারফরে লাম। নিচে লাম। ইতারার মন লাগিবেল্লাই প্রতিনিধি উগ্গুয়া দি ফেলাইয়্যে ইতারারে। আহা। হত্তর মলই অল ভাই, ফঅরি ফিন্দি ফিন্দি দুর্গা পূজাত যাইয়েরে আট্টাত বডি ফেলাইয়্যে। 10 হাতি চাইল অইয়্যে, নমস্কার। 10 হাতি হদ্দে কি দরকার? আঁরগুন লই আঁর কিয়ামত চলের। বছর হাবার একদিন আইয়্যে, আঁরারগুনে থামাই ন ফারি, গলগলায় টানার দে বোতল। কে সিটি লইয়্যে, কে হাঁটি লইয়্যে, এগুন টানি তুলিতে কিয়ামত। ধর্ম তোরগুয়া খাইয়্যোস খাইয়্যোস, আঁরগুয়া খাই ফেলাবি নে? বুইজ্জো? ঠিক নে? গোসা ন অইয়্যো। এক্কানা উনতে বেতাল মিক্কা লাগেদ্দে। হা হা। আফসোস। আর উগ্গুয়া দে গোডা গ্রুপ লই গিয়ে। এ বছর কিন্তু বড় বড় ফেটওয়ালা মলই, ভালা ভালা ড্যান্সাররও হাঁড় বানাইয়্যে নাইচ্যে দে ভাই দুর্গা পূজাত। দেখা গেইয়ে না? চা দঅদ্দে না রে। ইনা ঠিক অইয়্যে, বুদ্ধির কাম গরি গোস। নিজে বতল, নিজে আঁই ওয়াজ চলক। তুই এন্তে ফোয়া গ্রুপ কিল্লাই লইছস দে? এই, ভাই। আস্তে আস্তে দঅন মানা নাই। এইরকম মাঝে মিয়ালে এক্কানা চলা ফরে। হদ্দে হুজুরে খাইবো দে না, আঁরা ন খাইম না। হঅন মানা নাই। দরুদ শরীফ ফরন, মদিনার রসুলর কানেকশন অক। তারফর আসল হতা বার অইবো। সালাতুন ইয়া। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি, বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে ভান্ডারি, আলহামদুলিল্লাহ। মহিমা তোমার অসীম। বউত অই গেইয়ে গই, বড় গরি হঅ না। মহিমা অসীম, আলহামদুলিল্লাহ। বহু শতবার ফুলসিরাত পার, কেমন করে উঠে বোঝা হলো ভার, চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার, আলহামদুলিল্লাহ। মহিমা তোমার, আলহামদু। আরশে মুআল্লায় আসন পেয়েছ, খোদার জলওয়ায় ডুবে রয়েছ, গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ, আলহামদু। মহিমা তোমার অসীম অপার, আলহামদু। সালাতুন ইয়া। বুড়ো অলরে দে, বুড়ো ইন্দি আগে সাইড গরি দিবা, তুই তো ফাতাইরকে যর গই। ও গিয়া দে, চোক্কানা গরু ঢুকিয়ে। ইক্কে হুজুর দে শুনো। আচ্ছা, ওই, ইক্কে চান, মিক্কে চঅ। চাইবো, চাইবো। রিজিক কার আতত? আর চা ফইত্তো ন তো, ওই। মাতিলে গম ন লার। উনো। তইলে আঁরা সুন্নি জমাত, সুন্নি ফরিবারত যে জন্মগ্রহণ গরিত্তারগি, আঁরাত্তুন বড় খোয়াইল্লা আর কেউ নাই। আঁরা যে অলি আল্লার পক্ষের দল, আঁরাত্তুন বড় খোয়াইল্লা আর কেউ। ঠিক নে? এক্কা বড় গরি কও না। আহা। এই ফইজ্জন্ত হনো মিক্কা লেখা নাই দে, সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু এবাদত গইত্তে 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 এবাদতর ফাআর ফরি গিয়ে। এইল্লা হনো ইতিহাস নাই। কিন্তু লেখা আছে দে ইয়ান, সিদ্দিক আকবর জানত্তুন বেশি নুরুন নবীরে ভালোবাসতো। কি ঠিক নে? তইলে মক্কাত্তুন মদিনা যাইতে হদিন লাইগ্গে কইলাম? ওয়াজ কেন লাইগ্গো? 14 দিন। জাগায় জাগায় মঞ্জিল গরের তো। অইছে হন নি? গরের। গারে সুর। গারে সুর। ইউন তুই নন হুজুর অলত্তুন ওয়াজ উনি গেইয়ো। শরফ অই নবীরে সালাম দিবাল্লাই ফঅল অই গেইয়ে দে। উইবা নাডি লাইক্কে দে। শেষ ফর্যায় সবল উগ্গা মাইত্তে বাইধ্য অইয়ে। আঁর নবী হদে, শরফ, তুই আঁর সিদ্দিকরে আঘাত গরিগ্গস দে কিল্লাই? হদে, আঁই সিদ্দিকরে আঘাত ন গরি, অনে রসুলর খুশবু ফাইর, অনে রসুলরে ন দেইর দে। আঁই চাইবাল্লাই এক্কান পন্থা অবলম্বন গরি দে। বড় গরি হঅ না। আহা। যাইয়েরে এক গাছ তলে অবস্থান গরি গিয়ে। খেজুর গাছ তলের নিচে বইস্যে। সিদ্দিক আকবর রদিয়াল্লাহু হইল্যা মায়াদার, ইয়া রসুলাল্লাহ, অনর মাথা মুবারক আঁর লানত লাহন না, আঁই এক্কানা খেদমত গরি। বড় গরি ন হইলে দে। ঘরত্তুন যেত্তে বার অইয়ে নুরুন নবী হিজরত মোবারক গরেদ্দে এত্তে, আঁর রসুল যিন্দি কদম বাজার, আতিয়াবু মিন রিহিল মিসকি, ইন্দিত্তুন মেশকে আম্বরর খুশবু উডের। বড় গরি। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া রসুলাল্লাহ, কাফের অল চারিমিক্কে ঘিরি ফেলাইয়ে, অনর কদম যিন্দি বাজে ইন্দিত্তুন কি উডের? তো আঁরারে ধইত্তে তো বেশি সময় লাইগতো ন। খুশবু ধরি ধরি তো আঁরারে ধরি ফেলিবো। আহা। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু আঁর নবীরে হদ্দে, ইয়া রাসূলুল্লাহ, এক্কান হাম গরন। কি হাম? অনে রসুল আঁর হাঁদর উদ্দি উডি যন। আর খুশবু বার অইতো ন, আঁরারে ধরিত ফাইত্তো ন। আহা। অনে রসুল পাক, আঁই সিদ্দিক আকবরর হাঁদর উদ্দি। তে আঁর নবী মুচকি আঁসি দি হদ্দে, সিদ্দিক, তুঁই আঁরে আলগাইত ফারিবা না? হদ্দে, ইয়া রাসূলুল্লাহ, আঁই মা আমেনা রাদিয়াল্লাহু তাআলা আনহাত্তুন উন্নি দে, অনে রসুলরে যেত্তে শেকম মুবারকত, গর্ভ মুবারকত লাইক্কিল, আঁরার মা বইন অলত্তে 5-6 মাস অইলে গর্ভত হনো ফোয়া আইলে উগ্গুয়া সবব দেহা যা দে ন? মা আমেনাত্তে এইল্লা হনো আলামত ন আছিল। মা আমেনা হদ্দে আলামত ন আছিল, কিন্তু বিশ্বাস আছিল আঁর গর্ভত এক্কান নূরর টুরো আছে। কিন্তু সবব দেহা ন যায়, আলামত দেহা ন যায়, কিন্তু এক্কান বিশ্বাস আছিল, আঁর গর্ভ মুবারকত এক্কান নূরর টুরো আছে। তো ইয়া রাসূলুল্লাহ, আঁই অনে রসুল মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো ন লইর, আঁই উগ্গুয়া নূরর টুরা হাঁদত লইদ্দে না। হায়, হায়, হায়। হ্যাঁ, নূরর টুরা হাঁদত লইদ্দে। আঁর নবী হদ্দে, এদ্দুর বিশ্বাস যেত্তে অই গেইয়্যে, তইলে আল্লাহ শরত লই ফেলো। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর কাঁধ মোবারকে উঠে গেলেন। কাঁধত উইট্টে দে আঁসা, দেকেদ্দে সিদ্দিক আকবর রাদিয়াল্লাহু যিন্দি কদম দের ইন্দিত্তুন খুশবু বার অর। ইয়া রাসূলুল্লাহ, ইয়া তো বিফরীত অইয়্যে। এহন তো আঁর কদমত দিয়ো কি বার অর? ফাত্তরত কদম দিলে ফাত্তর গলি যার গই। ইয়া রাসূলুল্লাহ, আলামত তো ন বুঝিলাম। হদ্দে ন বুইজ্জদে কা, তোঁয়ার শরীলত বাজা আছে হন? ইমামুল আম্বিয়া, তোঁয়ার শরীলত বাজা আছে দে। এহন আঁর সমস্ত নবুয়তর খুশবু বেয়াগ্গুন তোঁয়ার হাছে ন গেইয়ে গই নে? বড় গরি। তইলে ইয়া রাসূলুল্লাহ, অনরে কাঁধত লই দে আঁত্তে তো কিচ্ছু ন লার, আঁর কাঁধর উদ্দে হন আছে নাই, আঁই হইত ন ফারি। আঁই একবারে ফুরো কদম ন বোয়াইয়ুম নি, বুড়িগা আঙ্গুলর উদ্দি ভর দি দিয়েরে যাইয়ুম দে। উন আজি ইতিহাসে গেইয়ে গই। কিয়র উদ্দি? বুইজ্জা আঙ্গুল দি ভর দি। সিদ্দিক আকবর, ইবা হন আছে উন ন জানি, মনে অদ্দে আঁর শরীল ইয়ান এত সুন্দর লাগের, এত আলগা লাগের, ভালা লাগের, বড় গরি হন। বুইজ্জা আঙ্গুল দি এইল্লা এইল্লা গরের। আঁর নুরুন নবীর ফা মোবারক লরের না? লরের হঅ না? ইক্কিনি গরি ইন্দি বাড়ি গার, ইক্কিনি গরি। সিদ্দিক আকবর রাদিয়াল্লাহু এইল্লা গরি এভাবে। ও সিদ্দিক, কি চাইতে লাইগ্গো দে? হদ্দে আঁই যে অনরে কাঁধর উদ্দি তুইল্লি ইয়া রাসূলুল্লাহ। আল্লাহ এ দুনিয়া বানাইয়ে দে, লাউলাকা লামা আজহারতু রুবুবিয়্যাতি। অন আল্লাহর রুবুবিয়ত অনে রসুলুদ্দি প্রকাশ গরাইয়্যে। গোডা জগতর মানুষ, সৃষ্টি জগৎ বেগ্গুন চাইলে অইলে আঁরা হার মিক্কে? ন মাতর কা? আল্লায় হদ্দে, হক কি নজর হে রুয়ে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই 24 ঘন্টা চাই থাই দে আঁর নুরুন নবীর মিক্কে। আঁর নবী হনো গোস্সা অই যান নি? হাবিবুল্লাহ, ইমামুল মুরসালিন। ইয়া রাসূলুল্লাহ, অনর মিক্কে ফিরগি দে, এহন আল্লাহ হডে? আল্লাহ সুবহানাহু ওয়া তাআলা এহন হডে? হদ্দে আল্লাহ আরশত। আল্লাহ, আল্লাহর জাগাত। ইয়াসআলুহু মান ফিস সামাওয়াতি ওয়াল আরদ, কুল্লা ইয়াউমিন হুয়া ফি। আল্লাহ আল্লাহর জাগাত। তা আল্লাহ আল্লাহর জাগাত ঠিক আছে। আল্লায় অনর হাবিবরে ন চান না? হদ্দে চার তো। আঁই নবীরে চাই লইয়ে তো আল্লায়। তই অনরে চাইলে ফাঁকদি আঁরে ন চান না? ইয়ান হইবেল্লাই, ইয়ান হইবেল্লাই। অনে রসুলরে যেইল্লা চার, এন্ডে ফাঁকদি। ও সিদ্দিক, শুধু আঁই নবীরে আল্লায় চার দে ন। আজিয়া ইসলাম ইয়ান জিন্দা গরিবেল্লাই এত হষ্ট ইয়ান ভোগ গরি যে তুঁই আঁরে লইয়েরে মক্কাত্তুন মদিনা হিজরত গইত্তা লাইগ্গো। ও সিদ্দিক, সর্বপ্রথম আল্লাহ হদ্দে ইবা নাম উইন্নো দে না, হনোদিন চোগে ন দেহ। তুঁই আঁই নবীরে যেত্তে কাঁধত লই ফেলাইয়্যো, আঁই নবী আতত ধরি লাকিয়া রব্বাহু, সরাসরি আল্লাহকে তোমাকে দেখাইবো। بخدا نے مرتبہ تجھ کو دیا، نہ کسی کو ملے، نہ کسی کو ملا، کہ کلام مجید نے کہا اے شاہ، تیرے شہر و کلام و بقا کی قسم، یہ کلام الٰہی میں شمس الضحیٰ۔ صلاۃ یا শান্তি লান না? জিকরুল আম্বিয়াই মিনাল এবাদত। উন নবীর কথা কইদ্দে, বেগ্গুন এবাদত। বেহেস্তো তোয়া ফইত্তো ন। বেহেস্তো আশেকের ফিছে ফিছে দুঁরে দে। বেহেস্তো আশেকে রসুল অলর ফিছে ফিছে। মদিনাওয়ালার দেশত আশেক যখন যায়, কলিজাগান মদিনাত রাখি আইতো চায়। আশেক মদিনা গেলে আর আইস্তো ন চাতো। যেন মনে অদ্দে হদে, আল্লাহ আঁরে যদি লাই দিতাম, আজীবন মদিনা জারো দিতাম। আঁর রসুলর রওজাগান চাইতাম। এক্কানা গলা ছাড়ি ফরো। মদিনাওয়ালার দেশত আশেক যখন, কলিজাগান মদিনাত। নাতে রসুল ফইল্লে মরা কলব জিন্দা অয় হইয়ে দে আঁর নবী। ইন আঁর হুজুরে আছে। হাসান বিন সাবেত রাদিয়াল্লাহু তাআলা আনহু নাতে রসুল ফরদ্দে, আঁর নুরুন নবী চাদর মোবারক দি ফেলাইয়ে হদ্দে। বরদাস্ত গরি ন, এদুয়া রহমত আল্লাহ নাজিল গরি হদ্দে। মদিনাওয়ালার দেশত কলিজাগান মদিনাত। বড় গরি গলা ছাড়ি ফরো। মদিনাওয়ালার দেশত কলিজাগান মদিনাত। তোরা জোয়ান জোয়ান ফোয়ান গালত আইট্টা কেলা লইস না? এনে প্রেমিকারে গান হুনাইতে মনে গরি তো মোবাইল ফাটাই ফেলর। একটা গান শোনাও না। ওই সে গোঁড়া দি ফেলা দই ফুতে। হদুয়া লম্বর মোবাইল লেইক্কে কইতে পাইত্তাম ন। হ্যাঁ, এগুনো হদু ওয়াজ যারা যাবে, ওকে সাহায্য নাও পাই। দে, দে, ইন্দিত্তুন দে, বুড়ারে দে। মদিনাওয়ালার দেশত, ওরে কলিজাগান মদিনাত রাখি আইতো চাই, বলো। মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লায়, এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, এদিন মায়া আঁর নবীরে। চোখ লাগিব আহমদ সাইবর মতো চাইবেল্লাই, চোখ লাগিব আহমদ সাইবর মতো চাইবেল্লাই, কলিজাগান মদিনাত। বলো কলিজাগান মদিনাত। সালাতুন ইয়া। আঁর নুরুন নবী আঁরারে হনোদিন ভুলিবো না। যতর গুনাগার অইবো, নুরুন নবী উম্মত ছাড়িবো না। লাওয়ারিশ নাই গুনাগার অল হাশরর মাডত, রহমতর চাদর যখন মুস্তফার হাতত, রহমতর চাদর যখন মুস্তফার হাতত, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, হডে যাইবো উম্মতওয়ালা উম্মত ফেলাই, কলিজাগান মদিনাত। বলো কলিজাগান মদিনাত। মদিনাওয়ালার দেশত কলিজাগান মদিনাত। মারহাবা। আল্লাহ আঁরারে কবুল গরো। শান্তি লান না? অবা লান না? বদলা, বদলা। নুরুন নবীরে মহব্বত গরি দে, ইয়ানের বদলা। হাঁদত লই না? কাঁধ মোবারক অই গিয়ে গই এহন। ইয়ান আর সাধারণ কুনু কাঁধ, মোবারক না? মোবারক অই গিয়ে। আহা। যার বুইজ্জা আঙ্গুল খসবো বারর না? বড় গরি। বারর দেই তো তোয়াই তোয়াই খসবো, ধরি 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 ফেলাইত্তে গিয়ে। ভাইগ্য ভালা মাকড়র জালে জাল বাঁধি ফেলাইয়ে, কবুতরে ডিম ফারি দিয়ে। তইলে ইতারার মায়ার হতা ভুলা যাইতো ন। হইছে হন নি? ইতারার মায়ার হতা ভুলা যাইতো ন। ইয়াল্লাই জানালি কইতোর এনে ন খাইয়ো, খাইলে ফাতিয়া দি খাইবে। হইছে হন নি? ওই যে খাইলে ফাঁস অইয়ো। এনে ওই শাহজালাল মাজারত, তে তুন কইতোর কিলা খাইয়ো দে। ইবা এত মিন্নত গরি উন রক্ষা গরে, তোঁয়ারে খাইতে কই দে কেনে? ইয়ান তো ভুল অইয়ে। ইবা মরি গেলে এক কথা অইতো। আর জামিন ন বাইজ্জো, যত মাতিবে এত বাজিবে। এদ্দুরুল্লাহ কসবুত লাখি দো। তুই কিভাবে খাইয়ো আবার তোঁয়ার লাই তদন্ত বার অইবো। কি করবা? তইলে আইয়ন। জানালি কইতোর মারিলো, কি দি খাইবে? আচ্ছা, হন জবে গরি, ফাতিয়া দি খাইবে। ইব্রাহিম আলাইহিস সালামরে, মিল্লাতা আবিকুম ইব্রাহিম হুয়া সাম্মাকুমুল মুসলিমিন। মুসলমানর ফিতা ইব্রাহিম আলাইহিস সালামরে আগুনত ফেলাই দিল দে। এ জিতে কয় দে না 43? গলা লাল অই লই দে। একবার ইয়ে মারিতে 100 খান সোয়াব কর দে। গিরগিটি। ঠিক নে? কিন্তু হনো ইতের ফু মারি হনো এডা অন জ্বলের দে ন। কিন্তু বাজি গিয়ে দু দু দি যাই। খোনা ব্যাং, ইতে কর দে, আঁই তো হনো মুতিয়েরে নিফাইত্তাম ন, তবু শরিক অইয়ে না। অইছে কন নি? ইয়ার লই এক্কানা গরি কিরগি দে। ব্যাঙের মুতো নিয়ে অন নিফিবো না? ব্যাঙের মুতো নিয়ে অন নিফিলে তো আর ফায়ার ব্রিগেড ন লাগতো। এন্ডে খোনায় খোনায় হগো কুনি ব্যাঙ ফাগলে হাম অই যাইতো গই। তইলে এ কুনি ব্যাঙ মারিলে কাফফারা, আর উইতরে মারিলে হোয়ান? আল্লায় কবুল গরক। তিয়াল্লাই টিকটিকি আরেক বেঈমান। ইতো মিছা কথা আইদ্দো বইলে এন্ডাও টিকটিকি এহন। ইতর কথা ন হইয়র, ফিছদি আর ন মাতো। টিকটিকির বিশ্বাস নেই। দুর্গা পূজা গেইয়ে দে না? মক্কা শরীফত্তুন ঘুরি আইস্যে দে, বা আঁরা মুসলমানত। দাড়ি টাড়ি চেহারা সুরতে যেন ফাতলে ফেরেস্তা লাইম্মে ফান। হত্তুন আইস্যে দে? আল্লার ঘরত্তুন। এন্দু অলরে খুশি গরিবেল্লাই, বট্টু না তাইলে বেল্লাই। হাজি সালামতুল্লাহ, শারদীয় দুর্গারে শুভেচ্ছা। ইমান গেইয়ে গই। বুইজ্জো? আঁর নবীয়ে হদ্দে হনো ব্যক্তি যুদি হনো মূর্তিরে সমর্থন জানাইয়ে, ইমান। কিন্তু হাজি সালামতুল্লাহ হঅর সুরে তো ঠিক আছে, কিন্তু ইমান গেইয়ে গই দিবা বউত আগে। বুইজ্জো? হাজি সালামতুল্লাহ হঅর সুরে, এবে ফুরা ঠিক। এলাকাত বিচার আচারও বিয়া গরের, কিন্তু ইমান খাই আইস্যে তো বউত বছর আগে। ইতারা ফাতল গোস্সর। এইল্লা হাম-টাম যুদি কেউ গরি থাকো, ব্যানার দিয়েরে শুভেচ্ছা জানাইলে কলমা ফরি ফেলাও গই। নইলে বেঈমান অই মরিবি। আজীবন কবরত ফিডিবো দে, মনকির নকির ফুছারও লইতো ন। হাঁদর লই দোজখত দিয়া আইবো দে। উন সেঁক দিবো দে হঅর উদ্দা গরি গরি ফাট্টা লাল গরি। উন দোজখর ফাট্টা উন তো বুঝুস। বুইজ্জো? আল্লায় বুঝিবার তৌফিক দোক। বিরক্তি লার না? উন ওয়াজ, সহজ ভাষার আসল ওয়াজ। সিদ্দিক আকবর রদিয়াল্লাহু যার গই। গুরো গুরো গরি বাড়ি খান না? খুশি লার না? মান আহাব্বা শাইয়ান আকসারা জিকরাহু। যারে ভালোবাসে তার কথা বেশ হোয়া যায়। ইবার ন থাইলেও প্রশংসা গরা যায়। ঠিক না? ইয়াল্লা সুন্নি অলে তোয়াদ্দেন নুরুন নবীর খুশবু কুন্দি আছে। আওলাদে রসুলর কশফ কুন্দি আছে? আল্লাহর অলির কেরামত কুন্দি আছে? সুন্নি অলে, আলেম অলে তোয়াদে। এই ফইয্যন্ত এসহাক হুজুর কোনোদিন নুরুন নবীর বিরুদ্ধে কইয়ে না? আওলাদে রসুলর বিরুদ্ধে কইয়ে না? কুন্দি শান আছে ইয়ান তোয়াই লদ্দে শুধু। না, ঠিক আছে না? আর ইতারার এত এত রুজু। তোরা ন বুঝর কা, ন বুঝর কা? নুরুন নবী যদি গায়েব জাইনতো, অহুদর যুদ্ধত কেনে দাঁত হারাইলো? কেন ওয়াজ গরি ফেলি যাও ভাই। ইন কি রসুলরে মহব্বত গইল্লো দে? ওবা, গলা বাইরকে বাসর দিকে তো, উত্তর বিলন মই মাতের ফান। ওবা, তোঁয়ারা তো ন বুঝিলা, ইমাম হোসাইন যদি, নুরুন নবী যদি গায়েব জাইনতো, ইমাম হোসাইন কারবালাত শহীদ অইবো দে ইয়ান আগে ভাগে হই কা ন গেল গই? ইয়ান কি প্রশংসা গইল্লো দে না? হতর বেয়াদব। হতর বেয়াদব, চিন্তা গরো। বুলন না, বুলন না। খবরদার, কোনোদিন মাজারত ন যাইবা। যেন মাজারে যেন তারা আঁতার কেউ বাঁশ গলাই দিয়ে ফিছদি। খবরদার, কোনোদিন মাজারত ন যাইবা। মাজারত গরু মইন ন দিবা। মাজারত ন যাইবা। শিরিক ন গরিবা। এক বল বিরিয়ানি বাজ্জো, এত্তে তারে আনি দিবা। ওবা, এত মজা কেনে গইল্লা? কি দিলাইন দে হইত ন ফারি। হদে উন তো ফতে আলী শাহর মাজারত্তুন দিয়ে দে। হদে ও বাপ, আজীবন মাজারর বিরোধিতা গইল্লাম, ভাত কেনে ফেডত গলাই ফেলাইলাম, বেশি গম অইন্যে, গরনত থাকিস। কিন্তু আঁই যিয়ান হই ইয়ান ভুল গরগি, শিকার যার না? ন যার হঅ না? ভাত গলাই ফেলাইয়্যে ভাই। এতন হই দে মাজারত ন যাইস, গরু ন দিস। ভাত হত্তুন আইস্যে ফুছারও ন গরে, গলাই দিয়ে দে আঁর ফুতে। আল্লাহ বুঝিবার তৌফিক দোক। আল্লাহর পেয়ারা মাহবুব নবীর রওজা মুবারকত পর্দা মুবারক যেত্তে গরি গিয়ে, সিদ্দিক আকবর রদিয়াল্লাহু শাসনত আইস্যে, খলিফার দায়িত্ব লইয়্যে। হঅ না? খলিফার কি লইয়্যে? উগ্গা অন্ধ, অন্ধ। হত্তুন প্রশংসা উইন্যে দে সিদ্দিক আকবর রদিয়াল্লাহর। আঁধা অলত্তে বেশি জ্ঞান থাকে, বোবা অলত্তে আলাদা আকল থাকে। হেইচে হন নি? ওরা তরাতরি দিয়েরে যা তো। দি দি গুট গুট জুদা গই। আঁর ওয়াজ ডিস্টার্ব অই যার গই দে। কি হইতাম আছিলাম? অনরা খাইতা ন, ইয়ান তো গালদি ন হঅ। ন, চা গুন খাইতাম ন। হুজুরর ওয়াজ উনি, ইবা হদে ফরান যাইবো দে না, জিনিস ইবা ল। উইতে আরো বিস্কুট দে খুঁজের দে। চা তো লইয়্যে লইয়্যে। বিস্কুট ন দে দিয়ে না, লাভার লোক খুঁজি লইল দিতে। তোরার জ্বালা আঁই হন ছাড়ি দি দি গেলে। সালাতুন ইয়া। يا رسول الله انظروا حالنا، يا حبيب الله اسمع قولنا، صلاة. আলহামদুলিল্লাহ। ওই, ওই, ও ভাই, অন্ধ আজির অইয়্যে। সিদ্দিক আকবর রদিয়াল্লাহু তাআলা আনহু বিচার গরের, দামি দামি সাহাবীরা বসা, হযরত ওমর ইবনে আল খাত্তাব রদিয়াল্লাহু তাআলা আনহু, ওসমান জুন্নুরাইন, মাওলা আলী শেরে খোদা, হযরত বেলাল রদিয়াল্লাহু, হযরত আব্বাস রদিয়াল্লাহু, দামি দামি সাহাবায়ে কেরাম বসা অবস্থায় এই টাইমত আঁধা উগ্গা আই গিয়ে গই। আইনা আবু বকর? ডাক মাইল্লো দে, আইনা আবু বকর কোথায়? হযরত ওমর রদিয়াল্লাহু তাআলা আনহুর মাথা গরম অই গিয়ে গই। হবু, আঁরা কোনোদিন আমিরুল মুমিনিন ছাড়া কথা? এ আঁধাইয়ে কি হর দে? কি নাম ধরি ডাকিল দে, আইনা আবু বকর? আইজো সিদ্দিক আকবর রদিয়াল্লাহু কানত ন ফোঁছে আওয়াজ ইবে। ওমরে থামাই ফেলার দে। হারে? আঁধারে। মানে ইবারে কি গরি দো? দুঁরাই দো, বার গরি দো। একজনে ধরি বার গরি, এইল্যা ধরি, ওবা যঅ গই, গুরুত্বপূর্ণ মিটিং চলের। আঁধার আরো আওয়াজ বাড়ি গেইয়ে গই, আইনা আবু বকর? হযরত ওমর রাদিয়াল্লাহু হদ্দে, আইরে, ইতার মঅত হাঁছাইয়ে। ভাইগ্য ভালা আঁত্তে দরজার ঢাকত থাকন আছিল, ইতারে দু টুকরা গরিবেল্লাই। ঠেলি বার গরের, ইবার আওয়াজ আরো বাড়ি গেইয়ে গই, আইনা আবু বকর? হযরতে সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর কান মোবারকত আওয়াজ ইবা ফোঁছি গেইয়ে গই। হযরত ওমর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, ইয়া আমিরুল মুমিনিন, যঅগই, যঅগই, যঅগই। না, কিল্লাই আইস্যে ডাহো। ইবা অন্ধ, কিল্লাই আইস্যে? আঁধা মানুষ। ডাইক্যে। ওবা, তুই কিল্লাই আইস্যো দে? হদ্দে এঁডেত্তুন সিদ্দিক আকবর রাদিয়াল্লাহু, হদ্দে ইবা হন? সিদ্দিক আকবর হদ্দে আঁই, ওবা আমি। আনা সিদ্দিক আকবর। অনরে এক্কানা ধরিত ফাইজ্জুম না, আঁই তো চোখ আঁধা। অনরে ধরিত ফাইজ্জুম না। সিদ্দিক আকবর রাদিয়াল্লাহু হদ্দে, বউত, তোঁয়ার বাড়ি হডে? হদ্দে আঁই বউত দূরত্তুন আইস্যি দে। কিল্লাই আইস্যো দে? হদ্দে অনরে উগ্গা সালাম দিয়ুম নি, অনর শরীল মোবারককান ধরিগুম, এক্কানা চুমা দিয়ুম। বড় গরি ন হঅ দে। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহুর আত মোবারক ধইরগে। উগ্গা কফালত তোয়াই লইয়েরে উগ্গা কি দিল? চুমা দিল। সাহাবি বেগ্গুন চাই ন লই। ইবা এইল্যা কা গরের? অইতে অইতে ইবা আস্তে গরি চুমা দিয়েরে, আত দিয়েরে আঁধা চেয়ারাত্তুন দাড়ি মুবারক্কুন ধইল্লো। এডে উগ্গা চুমা দিত ফাইজ্জুম না? হদ্দে কিয়া? হদ্দে নুরুন নবী অনর দাড়ি মুবারকত ফু দিয়ে। আঁর নবী ফু দিয়ে they in আঁই জানি দে না। দুইয়ান, 3 নম্বর, ইবা অনর জুব্বা মুবারক না? হদ্দে অয়। আঁই এক্কানা হনো আত গলাইত ফাইজ্জুম না, বোতাম উগ্গা হনো খুলিবের না। আগুনরে ফাম দিয়ে সুবহানাল্লাহ হোয়াইত ফাইত্তাম ন। হুজুর বই লই দে না, না। বুখারী শরীফর লাস্ট ফারাত আছে দে, উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ। আল্লাহর দরবারত কবুল গরাইত ফাইল্লে খালি জাগা, আসমান জমিনর খালি জাগা ফুরাই যাইবো, উগ্গা রহমতে, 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 রহমতে। সাগরর ফেনা ফরিমাণ গুনাহ অইলেও আল্লায় সোয়াব দিয়েরে ভরপুর গরি দিবো হদ্দে। উগ্গা আলহামদুলিল্লাহ, উগ্গা সুবহানাল্লাহ, উগ্গা দরুদ শরীফ যুদি কবুল গরাইত ফাইরগো, কিয়ামতর দিন কামলাল মিজান, মিজানর ফাল্লা কি অই যাইবো গই? বড় গরি হঅ। ন আইয়ের দে না। খুলিত ফাইজ্জুম না। সিদ্দিক আকবর দিয়ে হদ্দে, তোঁয়াত্তে খুলা ফইত্তো না, আঁই খুলির। আত গলাই না। হেডে কি? ইন্দি একবার, ইন্দি একবার, ইন্দি একবার। হেডে কি? ও সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু, জগতে ন জানিলেও আঁই আঁধায় স্বপ্ন দেক্কি। মক্কাত্তুন মদিনা শরীফ নুরুন নবী যেদিন হিজরত গরের, আল্লাহর নবীর কদম মোবারক মক্কার জমিনত ফেলার দে খুশবু উডের দে, তুই কাঁধত লই ফেলাইলা দে। নুরুন নবীর ফা মোবারকর মুড়ি মোবারক এই অনর দুনু ঢাকদি লাইগ্যে দে। এহন ফইজ্জন্ত খুশবু বারর দে, এই খুশবুর কথা ফেরেশতা অলে প্রশংসা গরের দে, আঁই আঁধায়ে নিজের কানে শুনেছি। ইবার নাম সিদ্দিক আকবর রাদিয়াল্লাহু, যার প্রশংসা ফেরেশতা অলে গরের। বড় গরি। মক্কাত্তুন মদিনা শরীফ, আধা মাইজ্জা রাস্তাত ওয়াদিয়ে মুহাসসার নামক এক্কান জাগা, যারা হজত গেইয়্যে ইন্দি আবাবিল ফাক্কি ফাত্তর মারিয়েরে আবরাহা বাদশার সৈন্য অলরে কি গরি দিল? ধ্বংস গরি দিল। ইন্দি যাইতে এক্কানা গুরগুরাইয়েরে যাগা ফরে। দুঁরিয়েরে। ইন গজবর জাগা। ইন কি জাগা? গজবর জাগা। ঠিক নে? এত এত দাঁড়িলা কি, ফরিলা কি, 10 আতরি চুম্মা দর। রহমত ভাবিয়েরে। কাবা শরীফত্তুন 360টা মূর্তি আঁর নবী হদ্দে, বেগ্গুন দুঁরাইয়েরে কাবারে কাবা বানাই। কাবারে কাবা বানাই। ইতারা হদ্দে ইয়েল্লে হতা, ইন কাবা ন না, আবার কাবা কি বানাইয়ে দে? 360 মূর্তিরে বেগ্গুন ভাঙিয়েরে ফতে মক্কা 8ম হিজরি। আঁর নবী হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহুরে কাবাত উডি তুলি দিয়ে। ওই আফ্রিকার কালা মানুষ হযরত বেলাল, উডো কাবাত। ইয়া রাসূলুল্লাহ, আরবত সুন্দর সুন্দর মানুষ আছে তো, ইতারারে তুলন, আর ইতারা হকদার। এডেত্তুন মওলা আলী শেরে খোদা রাদিয়াল্লাহ, চেহারা মোবারক বেশি সুন্দর, ইবারে অইলে তুলি দন। বেলাল, উসকুত, চুপ থাকো। আঁই নবীয়ে হই দিন আদেশ, উডো, হডে? হঅ না? কাবায়ে মুআজ্জামাত উডো, উডিয়েরে উগ্গা বড় গরি আজান দঅ, সারা পৃথিবীত মোমেন অলর ঘরে ঘরে যেন ফোঁছি যাইবো মতো। হযরত বেলাল রাদিয়াল্লাহু উডি গেইয়ে গই। ও বেলাল, আজান দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এক্কানা বেতাল মিক্কা ন অন না? হদ্দে কিয়া? হদ্দে মদিনা শরীফ থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? হ্যাঁ, এগুনে ইংরেজি হইদ্দে না? মদিনাত থাইকতে মক্কার মিক্কা ফিরিয়েরে কি দিতাম? এহন তো অনর রসুল আঁরে ডাইরেক্ট কাবার উদ্দি তুলি দিয়্যো, এহন হুইক্কা ফিরি আজান দিয়ুম? ওবা মলই অল, ওবা ওয়াহাবি, বাতেল, খারেজি, রাফেজি, শিয়া, মুতাজিলা, খজাইয়া, গজাইয়া, জাহান্নামীর দল অল, চাই উত্তর দঅ। এহন হুইক্কা ফিরি আজান দিবো? তুই তো জিয়ারত গরর দে কবরস্থানর মিক্কা। ফডর গরি মুনাজাত গরিবার সময় ইক্কা ফিরি গেইয়ে গই। ফেটি বেলই। কেসা হুজুরে খুতবা দিয়ে দে, ফসিম মিক্কা না ফুজু? যিক্কা ফিরগি ইক্কা কাবা। দোয়া গরদ্দে রি। মুসল্লিরে লইয়েরে কি গরদ্দে? খুতবা ফরদ্দে, মিম্বরত কি গরদ্দে? দোয়া গরদ্দে। কাবার মিক্কা ফিরগি না মুসল্লির মিক্কা? তো তুই ফেটি বেলে ঘুরি গেলি দে। কাবা শরীফত হযরত বেলাল রাদিয়াল্লাহু তাআলা আনহু, ওবা মলই অল, ফতোয়া দঅ। বেলাল রাদিয়াল্লাহু হদ্দে, ইয়া রাসূলুল্লাহ, এহন হুইক্কা ফিরি আজান দিয়ুম, আঁই তো ডাইরেক্ট কাবার উদ্দি। ও বেলাল, তুঁই কি ভুলি গেইয়্যো না? ইয়া রাসূলুল্লাহ, কি ন ভুলি দে? মা আমেনার শেকম মুবারকত্তুন, গর্ভ মুবারকত্তুন মৌলুদুর রসুল, আঁই যেদিন বেলাদতে মুস্তাফা অইয়্যি, আঁই নুরুন নবী যেদিন তশরিফ আন্নিলাম, এদিন আল্লাহর কাবা শরীফ আমার ঘরের দিকে ঝুঁকে পড়েছিল। কাঁধে কে কাবা রুহে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। বেলাল, আমার দিকে ফিরে আজান দাও। হুইক্কা ফিরি দিল ইয়া? কাবার, কাবা। কাবা অইলদে ঘুরনর স্থান, মদিনা অইলদে ইমানর স্থান। ইয়া বউত লোজাত, বউত ডাকাইত অলে রোজাত ওমরা গইত্তো যা, এডে গরিবরে জকাত ন দিবার ডরে থাকি গেইয়ে গই দেরি। বুইজ্জো নি? বউত বড় বড় ডাকাইত সুদখোর অল যাই গই দে হডে? উমরাত গেইয়ে গই, এই তো 100 বার অইয়্যে, 50 বার গরি কি, বাঁশ গলাই দোজখত গলাইবো দে ফুতর ফুত। ফিছদি গলাই দিবো দে বাঁশ ইবা। হক আদায় ন গরি, তোরে হনে উমরাত যাইতে কইয়্যে? হজ ফরজ অইলদে কবার? তোর তো 1000 বার যা ফইত্তো ন। ঘরর ঢাকদি ভাইয়ে খাইয়ে নি, ফারা প্রতিবেশীর মাইয়াফুয়া বিয়া দিত ফারের নি, ন ফারের। উগ্গুয়া মাইয়াফুয়া বিয়া দঅন মানি সাত্ত হজ কবুল অইয়ে দেইল্লা সোয়াব দি ফেলিবো। তোরে হনে অডে দুঁইত্তো কদ্দে, খবর এডে আনা লবি। এইসব। ইতারা ফাতল গোস্সর। আহা। ও বেলাল, আঁর মিক্কা ফিরি আজান দঅ। কাবা শরীফর মতোয়াল্লি আব্দুল মুত্তালিব রাদিয়াল্লাহু তাআলা আনহু। ইবাত কি দিতো দে? কাবা ঝাড়ু দিতো দে। কাবা শরীফর মতোয়াল্লি কাবাত কি দিতো? আঁরার দেশর মতোয়াল্লি মলই দি ঝাড়ু দিয়া দে। আঁরার দেশর মতোয়াল্লি যেগুন অয়, সভাপতি অদে মলইয়ে হুজুররে মসজিদত আঁটর ডলি দেহা দে, বালু এগুন ন দেহ, কে তুই ন দেহস? তোরে মলই গুতাইবাল্লা লাইক্কে দে না? কথা তো ঠিক। বুইজ্জো? ফাতল গোস্সর। মুয়াজ্জিনরে ফুছার লদে ফায়খানা সাফ গরি গো না। জানি তোরে উমরাত ফাটাইয়ে ফান অইন্নে। বুইজ্জো? এক্কান কালো চাদর মোবারক, শরীল মোবারকত বেড়াইয়েরে, ঘর মোবারকত্তুন বার অইয়েরে মসজিদে নববী শরীফ চার। দেহে দে উগ্গুয়া ব্যক্তি কি দের? ন মাতর কা? আঁর নবীয়ে দেখে দে আবু হুরায়রা রাদিয়াল্লাহু ঝাড়ু দের, মাকড়র জাল চেয়ারা জাফাই গেইয়ে গই, চেয়ারা কালা অই গেইয়ে গই, ইক্কে ইক্কে। ও আবু হুরায়রা, আব্দুর রহমান, তাআল। মানি? ইক্কে আইয়ো। আঁর নূর নবী আইস্যে দে না। ইবা কি নবীরে দেখাই দে না আন্দেখাত দিতো আছিল দে? হঅ না, আন্দেখাত। ইয়া হঠাৎ নসিবত ফরি গেইয়ে দে। ইমামুল আম্বিয়া ফাই ফেলাইয়ে। আবু হুরায়রা, তাআল। ঘরত্তুন মাতের দে না, মাইয়াফুয়া দুইজন বইলে চুলত ধরি ফেলর। তোরা ন মাতি থাকছ ন। ইন্দে এদুয়া মরদফুয়া আছে না মাতের না? আল্লায় তোরা তোঁরা গান দিয়ে দে। আচ্ছা, ওই কে খেয়াল গরো। মাইয়াফুয়া থামাই ন ফারি। কিয়ামতর 70গান আলামতর এক্কান আলামত অইয়ে দে, ফুরুষত্তুন মরদফুয়ার আওয়াজ বাড়ি যাইবো গই। মরদফুয়ালরে জব্দ গরি ফেলাইয়ে ঘরত। মরদফুয়ালরে জব্দ গরি ফেলাইয়ে, মাতি ন ফার দে, এইল্লা বউত ফুরুষ অল। মাতিলে মত্তর ইবারে খাই ফেলাইতো চার দে, ইজ্জতর কারণেও ন মাতের দে এইল্লা বউত ফুরুষ আছে। আল্লাহ, তোরা তোঁরার মইধ্যে 10 নম্বর উইজগুয়া লাইবো, এক্কান দম লাগা, ইক্কে লাইন গরি আগে। বিরক্তি অর ফা আল্লাহ। উনর জ্বালা ওয়াজ উদ্দা খাই ফেলাই, কি হইতাম আছিলাম আমি ইয়ান। ঝাড়ু দের আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু। ইক্কে আইয়ো, তাআল। আবু হুরায়রা রাদিয়াল্লাহু আনহু নূর নবীর সামনে আইস্যে। ও আবু হুরায়রা, লব্বাইক ইয়া রাসূলুল্লাহ। তুঁই এক্কানা ভেজাল ছাড়া আঁই নূর নবীর সিনাত বাজি যও চাই। হেইছো, হেইছো। হেইছো, হেইছো, হঠাৎ। ও আবু হুরায়রা, এব্বার হনো মিক্কা ফশ্ন টশ্ন ন গরি, ডাইরেক্ট আঁই নূর নবীর সিনা মুবারকত। ইয়া রাসূলুল্লাহ, হদুয়া খাসারা দেইক্কন, কালা অইলই, মাকড়র জাল বাইচ্যে দে শরীল খাসারা অইলই, ইয়ে বান্ডা উগ্গা দি কে কে গুরা অইয়ে দে, ও মৌকা এত বড় ইমামুল আম্বিয়া নূর নবীর শরীল মুবারকত কেনে বাইজ্জুম? ইয়া রাসূলুল্লাহ, বিয়াদবি মাফ গরিবন। আঁত্তু সন হইল্লা গরি খাসারা বাইজ্জে। আবু হুরায়রা, কি হইতে লাইগ্গো? তুঁই কেনে তোর হাম লই ফেলাইলিয়া, মসজিদ ঝাড়ার হাম কেনে লই ফেলাইলিয়া, মসজিদে ঝাড়ু দঅনর হাম কেনে লই ফেলাইলিয়া? তোঁয়ার মাকড়র জাল এগুন তোঁয়াত্তে মাকড়সার জালর মতো লাগের। إني أرى ما لا ترون। আঁই নুরুন নবী দেখির দে আল্লায় তোঁয়ারে স্বর্ণ অলংকার দিয়ে সাজিয়ে দিয়েছে। নারায়ে তাকবীর! নারায়ে রিসালাত! স্বর্ণ অলংকার দি কি গরি দে? যে ব্যক্তি মইসত খোঁচাইয়েরে খাসারা ফেলাই দিয়ে, আঁর নবী হঅর দে ইতে জীবনর গুনাহ ফেলাই দিয়ে। খেয়াল থাইবো না? তইলে 24 ঘন্টা মৌলইরে আর নুয়ারাইয়ো না। এক্কা মাঝে মিয়ালে যাইয়েরে এক্কানা হাম গরিগো না। নিজর জীবনর গুনাহ ধরি যাইবো গই। আবু হুরায়রা, আঁর নবী হঅর দে, তুঁই দেইখতে লাইগ্গো দে মাকড়সার জাল। আঁই নবীয়ে দেইর দে তোঁয়ারে স্বর্ণ অলংকার দি আল্লায়, হীরা মুক্তা দিয়েরে তোঁয়ারে সাজাই ফেলাইয়ে আল্লায়। মসলা উন খেয়াল থাইবো না? খেয়াল রাইক্কো। সুযোগ ফাইলে আজান দিবে। হদে হুজুর এনে মুয়াজ্জিন দে, ঘরত অইলে দিবে। আজান দিলে আল্লাহর রহমত বর্ষণ অয়। যেদ্দুন আজানর আওয়াজ যাইবো, এদ্দুরত্তুন শয়তান যাইবো গই। কি দিতাম কইলাম দে? ইতারা হদ্দে হুজুর হতা কইতে লাইগ্গো দে না। মাইনষে কি কইবো? হইবো ইতারার ঘরত ফোয়া হবো ডেলি। বুঝছো? হইবো দে হুজুর ন ফাদে, ইয়াত শেষ ফাদে ইতে মারি দে। বুঝছো? আহা, বিরক্তি লাগান না? সিদ্দিক আকবর রাদিয়াল্লাহু খেয়াল আছে না? আঁধা? বুঝছো? ওয়াজ খেয়াল আছে না? আহা, মাঝে মাঝে আগা সাঁড়ি ফেলে দেরি। আগা সাঁড়ি ফেলাইলে গোছা ঠিক থাকে। ঠিক না? ওবা মা বইন অল, ওয়াজ হুনতে লাইগ্গো না? হুনো। আল্লায় অনরারে আমল গরিবার তৌফিক দক। বড় গরি কও। ইন্দি নাক বাজার, ইন্দি নাক বাজার, হন। ওবা এগুন হাম অইয়ে দে তুঁই স্বপ্ন দেইক্কো দে না, অ ইয়া রসুল, আবু বকর সিদ্দিক রাদিয়াল্লাহু, আঁই এগুন নিয়ামত এগুন খবর ফাই। কিন্তু আজি অনত্তুন এক্কান নিয়ামত লইয়ুম। হদ্দে ইয়ান কি? হদ্দে অনর দাড়ি মোবারক ধরি আঁই আল্লাহর হাছে ফরিয়াদ গরিগুম। সিদ্দিক আকবর রাদিয়াল্লাহু তাআলা আনহু হদ্দে, অনর দাড়ি মুবারক ধরি আল্লাহর কাছে কি গরিগুম? কিয়া, এই দাড়ি মুবারক নুরুন নবী কি দিয়ে? ফু মুবারক। ফু ন হইয়ো শুধু, ফু মুবারক। ওই অন্ধ মানুষ খলিফাতুর রসুল সিদ্দিক আকবর রাদিয়াল্লাহু দাড়ি মুবারক ধরি আল্লাহর কাছে আত তুলি দিয়ে, ও বারি তাআলা, যে দাড়ি মুবারকত ইমামুল আম্বিয়ার ফু মুবারক ফরিগে, এ সিদ্দিক আকবর রাদিয়াল্লাহু দাড়ির উসিলা আমার চোখ দুনুটা ভালো করে দাও। দেরি নাই বিলে হদ্দে, আত তুলনর দেরি, চোখ খুলতে দেরি। চোখ ভালা অই গিয়ে গই। সুবহানাল্লাহ। ইবা তো সিদ্দিক আকবর। আঁর হুজুরে তো হইয়ে, জানাজা ফরা, ওই কবর কুরা ফইত্তো ন জান্নাতুল বকিত। লাশ ইবা আঁর পারিবারিক কবরস্থানত কবর ন কুরিবো। আলী, আঁত্তে উপযুক্ত ফোয়া আছে, মৌলভী আছে, আলেম আছে। তারাও গোসল দিয়া ফইত্তো ন। তুঁই আলীর দিয়েরে আঁই সিদ্দিকরে গোসল দিবা দে। কিয়া? তোঁয়ার আত মোবারক ইয়ান নুরুন নবীর শরীর মোবারকত বাইজ্জে। তুঁই আলীর অধীনে যাইতে গেলে কিন্তু, আচ্ছা, যাও। তক। তইলে আইয়ন, তুঁই আলী রাদিয়াল্লাহর আত মোবারক দি আঁরে কি দিবা? গোসল দিবা। শুধু গোসল দিবা দে ন, কাফনও ফরাইবা। আঁর জানাজাগানও তোঁয়ার জবান দি ফরাইবা। উচ্চস্বরে বলুন, সুবহানাল্লাহ। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু খলিফাতুর রসুল, খলিফাতুর রসুল একজন। এসে কন না? খলিফাতুর রসুল কজন? উস্তুনে খান না, না উগ্গো? এসো। উস্তুনে খান না, না উগ্গো? যিবা নুরুন নবী কি দিয়ে? হেলান দিয়ে। মরা গাছে কান্দের দে নুরুন নবীর লাই। মসজিদে নববী বদলাই ফেলাইবো কই দে। গাছে কদ্দে, আঁরে এতা এলাইন্নে দিতো ন। ঘর পরিবর্তন, যেত্তে আঁরে অত ফেলাই দিবো। গাছে নুরুন নবীরে চিন্নে। ফামা ইস্তাকবালাহু জাবালুন শাজারুন ওয়া হুয়া ইয়াকুলু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ। ফাআরে জঙ্গলে, গাছে বাঁশে, হরিণে, ফাত্তরে আঁর নবীরে সালাম দিতো। শুধু আঁরা দুই ঠেঙ্গা অলত বেজাল তাই গিয়ে গই দে। ঠিক নে? নুরুন নবীরে মেডি কইবেল্লাই, নবীরে মেডি কইবেল্লাই কন্ট্রাক্টারি লই দে। হাতিক্কে নূর কইলে কি অইবো না কি অইবো? ইয়াল্লাই নবী আয়াত অল গাইলে টানি টানি ফরের দে। কুল ইন্নামা আনা বাশারুম মিসলুকুম। ও মামা, নুরুন নবী কই দে, নবী আঁরার ডিক্কে, আঁরার ডিক্কে। নবী তোরার ডিক্কে কই দে না, তোরার ডিক্কে ন কই দে। ইউহা ইলাইয়া, তোরার মতো ন। আঁর উদ্দি ওহি নাজিল, তোরার উদ্দি ওহি নাজিল ন। আঁই আল্লাহর রুবুবিয়ত নূরত্তুন আঁই নবী নূর দেই, নূর ইবা কালেকশন গরি, তারপর বশররে সাপ্লাই গরি। আল্লাহ নূর দে, নূরত্তুন আঁই নবী নূর কি গরি? কালেকশন গরি। আঁই নবী নূর ইয়ান আবার বশররে, দুনিয়ার জমিনর মানুষরে আঁই সাপ্লাই গরি। বড় গরি কও না। এ নবী মেডি, ও নবী মেডি। নবী মেডি। নবীরে মেডি কইবেল্লাই। ইয়াল্লা আঁরার হুজুর উগ্গো বড় সুন্দর গরি হয়। কদ্দে নবীরে যেত্তে বারবার মেডি মেডি গরে, ফেশাব গইত্তে গেলে আর ঢিলে ন তুয়াইস। মুতিয়েরে জিনিস এগুন উইতের গাত কথা কইতো, মনে কইতো। আল্লায় সিদ্দিক আকবরর জবান দিয়ো কথা কইতো। এ দুয়া নিয়ামত সিদ্দিক আকবরত্তে আছিল। হযরত উমর দিয়ো কথা কইতো। এ দুয়া নিয়ামত আছিল। চিনার মতো চিন্নে নুরুন নবীরে। আহা, মা আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা বয়ান দের দে। কি বয়ান দের? হদ্দে ইউসুফ আলাইহিস সালামরে দেখি মিশরর মাইয়াফুয়া অল লেমু কাইট্টো যায়, কি কাইট্টে? আর নুরুন নবীর যে নূর আছে, ইয়ান আঁই মা আয়েশা দেইক্কি দে। ইয়ান যদি হনো উম্মতে আঁসা আঁসা দেইক্তো, ইতে ডাইরেক্ট কলিজা ছিঁড়ি ছিঁড়ি ফেলাই দিতো ভিতরত্তুন। নুরুন নবীর নূর ইয়ান যদি আঁসা আঁসা হনো উম্মতে দেইক্তো, ইতে আত গলাইয়েরে কলিজা বার গরি ছিঁড়ি ফেলাইতো কদ্দে। খবর ন থাইকতো কদ্দে। তুই হন্ডিক্যা মিডিয়া হদ্দে রে ওডা? তোরে এগুন হইবাল্লাই না তুই এলম শিক্কস দে? আঁর নুরুন নবীরে মিডিয়া হইবাল্লাই না এলম শিক্কস দে? বেয়াদব, নাম ধরের দে। সিদ্দিক, ওমর, ওসমান, আলী, নাম ধরি ধরি, এক্কানা আদব গরি, ন হজরত সিদ্দিক আকবর রদিয়াল্লাহু ইয়ান ন হর। ঠিক নিয়া? আর উগ্গা এত বড় ডিগ্রি দুয়া চারগো লই আইস্যে। আল্লাহ হালায় কি হয়, ওমর হালায় কি হয়? আস্তাগফিরুল্লাহ। আলা ডাকের দে। আল্লাহ হালায় কি হয়, ওমর হালায়? কি ভুল হইর দে না? আস্তাগফিরুল্লাহাল আজিম। কি তাজ্জুবর বিষয়! কত বড় ইংরেজির ডিগ্রি লই আই গেইস গই। রসুলরে ডাকে দে কাউবয়, গরু চরাইন্যা। সাধারণ পাবলিক অলে তো ন বুঝে। হদে হুজুর, ও মারে মা, ইবা ইংরেজি মারে দে লু ফাতাইর গই যে গই। এদু ইংরেজি মারে দে। তো সাধারণ যারা কলেজ ইউনিভার্সিটিত পড়তেছেন, ইতারা হদ্দে, মারে মা, ইবা না মলই। ইবা যে ইংলিশ মারের, ইবা না মলই। হতা হইলি দে না ওডা। ইংরেজি মারি গিয়ে তুই ফল অই গেইস দে না। এডেত্তুন এই বোয়ালখালীত্তুন উগ্গা আঁচাইস্যা মাদার গাছ। তুই আমেরিকা ফাঠা চাই, নালা সাফ গরিবাল্লাই, 5 বছর আন্দাজ থাকক চাই, ইতে ইংরেজি মারিবো দে তুই আগর ইতা হাবি দে। মাদ্রাসা ডেইলা দরজা ন ফারায়। উগ্গা মানুষ এত্তুন বোয়ালখালীত্তুন তুঁই আরব দেশত ফাঠো। ঝাড়ু দিবো দে রাস্তাত। 5 বছর বাদে আইয়েরে ইতে আরবি মারের দে। আরবি আর ইংরেজি মারার নাম জ্ঞানী ন। জ্ঞানী অইলদে হুব্বে রসুলর নাম। আখলিস দীনাকা ইয়াকফিকাল আমালুল কলিল। অল্ফ জ্ঞান আছে, অল্ফ জ্ঞান আছে, অন্তর ফুরাইন্যা নবীর মহব্বত আছে। ইবারে হদে আশেকে রসুল, ইবারে হদে ইমানদার। বড় গরি হ। তুই ইংরেজি উনি ফল অই গেইস দে না? ইংরেজি উন তো কুত্তা অইয়ে হ। এক ফারাত্তুন এক ফারাত কুত্তা উগ্গা আইলে, ফইল্যা একবার কই দে গো। ইয়ান আঁর গান। এক গোজ যাইতে অইলে তো গেইয়ে, নইলে ফইর আঁচুরি ফারা ফরত দিতে। তুই কুত্তার ইবা লই কা ফল অই গেলি গো? হুব্বে রসুল হাত্তে আছে, তুই এই বেলা না। গরু চরাইতো দে, ছাগল চরাইতো দে, মেষ চরাইতো দে। ফাগল! ফাগল অই গেইয়ে গই দে, ইবার নাম আশেকে রসুল ওয়াইসুল করনী রাদিয়াল্লাহু তাআলা। ইবা ইংলিশ কইয়ে দে ন, আরবি কইয়ে দে ন। ইবার হইলজা ফুরাইন্যা, অন্তর ফুরাইন্যা নবীর মহব্বত লই আইস্যে দে। নুরুন নবী জুব্বা মুবারক দি ফেলার দে। আরবত বউত মানুষ আছিল, কিয়রে ন দের? কিয়রে ন দের? আঁরা ন বুঝির দে, ন বুঝির দে। তোরা ইংলিশ আর আরবি লই ফল অই গেইস গই।